นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะสังวิสุโล ปุสะภุพะ อะสังวิสุโล ปุสะภุพะ อะสังวิสุโล ปุสะภุพะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ ขอเจริญสุขเจริญพรสวัสดี ยามค่ำคืน มายังอุบาสกอุบาสิกา พุทธบริษัทตังหลาย ทุกหมู่ทุกเหล่าทุกเพศทุกวัย ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ตั้งแต่เวลานี้เป๋นต้นไป เถิงเวลาประมาณ 4 ทุ่ม หรือว่า 10 โมงเมื่อคืน ต้านตังหลายจะได้ยินเสียง ได้ยินเสียงของอาตมาภาพ ค่ำคืนวันนี้มาเป๋นตั๋วแทนแถมแล้ว ญาติโยมตังหลายเน่อ มาเป๋นตั๋วแทน ตั๋วแทนของเจ้าของรายก๋าน เจ้าของเวลา ก็คือพระเดชพระคุณท่านพระครูนิวิฐ ศีลสังวร หรือว่าตุ๊ลุงวัดห้างต่ำ ตุ๊ลุงวัดห้างต่ำ ปกติแล้วเวลาวันพฤหัส เมื่อคืนวันพฤหัสบดี ก็จะเป๋นเวลาตี้ท่านพระครูนิวิฐ ศีลสังวร วัดห้างต่ำ เปิ้นจะมาดำเนินรายก๋าน นำเอาสาระธรรมกำสอน มาบอกมากล่าว มาอู้มาจ๋าหื้อหมู่เฮาตังหลาย ได้ยินได้ฟัง พร้อมกั๋นนั้น เปิ้นก็ยังจะมีก๋านเตสน์เตสนาธรรมแบบปื้นเมือง หื้อได้ยินได้ฟังแถมตวย ก็เป๋นธรรม ธรรมเรื่องธรรมข่าวเนาะ ก็เป๋นคติธรรมแบบฉบับโบร่ำโบราณ ตี้เปิ้นได้สืบๆ ต๋ามๆ กั๋นมา มีก๋านฟังเตสน์ฟังธรรมในวันพระวันศีล หรือว่าในงานมงคล งานอวมงคลต่างๆ ต้านครูบาอาจ๋ารย์เปิ้น ก็จะได้ก้อนไก้เอาสาระธรรมจากพระไตรปิฎกต่างๆ เอามาเป๋น เรียบเรียงเป๋นร้อยแก้วร้อยกอง หื้อเฮาได้ยินได้ฟัง ต๋ามยุคต๋ามสมัยในยุคนั้นสมัยนั้น ระบบก๋านเผยแผ่พระธรรม เปิ้นก็ใจ๊ไปแถมระบบนึ่ง บ่มีก๋านตี้จะมาเตสน์บรรยาย หรือว่าจะมาอู้จ๋ากั๋นอย่างกับตี้พระนักจัดรายก๋านได้มาจัดกั๋นทุกคืนทุกคืนนะ ก็อาจจะมีอยู่ แต่ก็มี ก็คงจะเป๋นแถมรูปแบบนึ่งอะเนาะ ถ้าจะจู๋ก้าเตสน์ธรรม เตสน์ธรรมอ่านอย่างเดียวนี่ก็คงจะเข้าไปได้บ่เต๋มตี้ เปิ้นก็คงจะต้องมีระบบก๋านสื่อสารแหมวิธีนึ่ง ก็วิธีตี้อาจจะเป๋นระบบสนทนากั๋นก้า ถามตอบกั๋นก้า นี่มันเป๋นวิธีตี้ต๋อนนั้นเฮาเกิดบ่ตันน่ะเนาะ เปิ้นจะใจ๊วิธีแบบใด แต่ตี้ แต่ตี้นึ่งในนั้นก็คือก๋านเตสน์ธรรมแบบธรรมเมือง อย่างกับตี้ต้านพระเดชพระคุณต้านพระครูหลายๆ รูปหลายๆ ต๋น เปิ้นเตสน์ในต๋อนภาคเมื่อเจ๊า ภาคเมื่อเจ๊า 4-5 โมง 6 โมง ตางคลื่นสีขาวของเฮานี่ ก็มีหลายรูปหลายต๋น ได้เตสน์เตสนาธรรมเนาะ แล้วก็ภาคเมื่อแลง ภาคเมื่อแลง ภาคเมื่อแลงก็มี ตี้ตางสถานีวิทยุของเฮาเนี่ยเนาะ คลื่นสีขาวเพื่อชาวประชาเนี่ย ตางเวียงป่าเป้า แม่สรวย วังเหนือนี่ ตางเมืองเป้า เมืองฝาง เมืองฝางได้บ่ได้บ่ฮู้เนี่ย ตางเมืองเป้า ตางแม่สรวย ตางวังเหนือ แจ้ห่มนี่ รับสัญญาณ พะเยา พะเยาเป๋นบางจุด รับสัญญาณจากคลื่น 94.5 อันนี้ก็เวลาเมื่อแลง 6 โมงเถิง 2 ทุ่ม ก็มีบางต๋นบางองค์เปิ้นก็ได้เทศน์เตสนาธรรมแบบฉบับปื๊นเมือง หื้อหมู่เฮาตังหลายได้ยินได้ฟังกั๋น เอาละ คืนวันนี้ผู้ตี้มารับภาระหน้าตี้แตนรายก๋านของพระเดชพระคุณต้านพระครูตุ๊ลุงวัดห้างต่ำ อาตมาภาพมารับภาระหน้าตี้แตน เป๋นใผอาตมาภาพนี่ อาตมาภาพก็เป๋น จื้อว่าพระครูปฏิภาณธรรมทิน เป๋นเจ้าอาวาสวัดพระธาตุ ม่อนจอมพอ วัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็จังหวัดเดียวกั๋นกับต้านพระครูตุ๊ลุงวัดห้างต่ำเนาะ เพราะว่าค่ำคืนวันนี้ พระเดชพระคุณท่านติดภารกิจตางพระพุทธศาสนา ท่านเดินทางไปปู๊น ล่องไปตางใต้ปู๊นเนาะ ถ้าจ๋ำบ่ผิดดูเหมือนจะไปตี้พุทธมณฑลนะ พุทธมณฑลปู๊นน่ะ ลายกรุงเทพฯ ปู๊นน่ะ ในเขตนั้นน่ะ เปิ้นมีก๋านประชุมใหญ่ลูกวันนี้ ประชุมใหญ่ เรื่องใหญ่ ไปกั๋นหลาย เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ รองไปบ่ไปบ่ฮู้เน่อ แต่ตี้แน่ๆ นั้นเจ้าคณะอำเภอเปิ้นไปกั๋น ก็ในจังหวัดเจียงฮายนี่ 18 อำเภอนี่น่าจะไปหมดเนาะ ขณะนี้เปิ้นก่ำลังเดินทางมา ยังบ่เถิงนครสวรรค์เตื้อ เปิ้นก็เป๋นห่วงรายก๋าน ว่า โอ้ รายก๋านของเปิ้นนี่ จะมีใผมาเข้าแตนพ่องก่อจา กั๋วว่าตังแม่ข่ายจะพะว้าพะวง กำเดียวเจเจจะได้โทรมาหาแถมเมาะเนาะ ตุ๊ลุงวัดห้างต่ำเปิ้นไปไหนเนี่ย ต๋อนนี้เจเจก็ เพราะว่าก๋านควบคุมก๋านออกอากาศนี่อยู่ตี้เจเจลูก เจเจนี่ควบคุม ดำเนินรายก๋านหื้อได้ฮับก๋านมอบหมายความไว้วางใจ๋จากต้านพระครูอภิวัฒนวิกรม หื้อเป๋นผู้คุมรายก๋าน อาตมาภาพพระครูปฏิภาณธรรมทิน หรือว่าตุ๊ลุงดอย ตี้ฮู้จักกั๋นในนามของตางสถานีวิทยุตุ๊ลุงดอยเนาะ ปกติแล้วก็ดำเนินรายก๋านบริหารเวลาในค่ำคืนของวัน คืนวันจันทร์ ทุกๆ คืนวันจันทร์ แล้วก็ภาคเจ๊าก็ทุกๆ เจ๊าของวันพฤหัส อันนี้ก็ดำเนินรายก๋านอยู่ ก็ขอสุมาเน่อ ฮัลโหล บ่ใจ้ บ่ใจ้ธรรมะเลย มันเป๋นหยัง เสียงเคียน เสียงเคียนเป๋นหยังบ่ฮู้ เสียงมันหยังจะใด เสียงขึ้นจารุณีตี้ว่าไฟฟ้าเมืองสองนะ อ๋อ อันนั้นต้องตางสถานีปู๊นเน่อ ฮะ ตางสถานีของเมืองใต้ฟ้าเมืองสองปู๊นน่ะ โทรไปหาตางสถานีเน่อ ต้องโทรไปหาสถานีแหละ เออ สถานีบ้านเฮานี่นะ บ่ใจ้สถานีตี้คลื่นสีขาวนะ เออ สถานี สถานีตี้ใต้ฟ้าเมืองสองนี่นะ เออ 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 แม่น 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 ลองโทรไปหาเปิ้นผ่อเน่อ จะโทรไป เออ เจ้า เจ้า ขอบคุณ เออ ขอบคุณ สาธุ อนุโมทนา มันอย่างอี้ลูก ถ้าบ่ฮับมันก็บ่ดีนะ ลางเตื้อ เออ บางคนก็เป๋นห่วง พระเดชพระคุณท่านพระครูนิวิฐ ศิลสังวร กั๋วว่าเปิ้นบ่สบายอี้นะ บ่เป๋นหยังเน่อ สบาย บ่าเดี่ยวนี้อยู่ในรถปู๊น เจื้อลองโทรถามเปิ้นผ่อเต๊อะ เออ อยู่ในรถปู๊น สบายดี ก็ว่าเป๋นห่วงตุ๊ลุงกา ใจ้กา ตุ๊ลุงดอย ตุ๊ลุงดอยก็สบายดี ขอบคุณหลายๆ เน่อ บางคนก็เป๋นห่วงเป๋นใย ได้ยินเสียงอมเสียงไอเนาะ มันเป๋นเตื้อบ่ได้ มันมายื้อมาใจ๋ มันมาแอ่วหา มันกึ๊ดเติงหาอะ ไอเนี่ย ไอมันกึ๊ดเติงหา ก็เลยมาแอ่วหา สบายดี ก็หายห่วงได้แล้วเน่อ ทุกคนทุกท่านสบายดี ตุ๊ลุงวัดห้างต่ำก็สบายดี ตุ๊ลุงวัดฮ่องกู่ก็สบายดี ตุ๊ลุงดอยก็สบายดี ก็บ่มีโรคภัย หมอกเป๋นหวัดเป๋นไอธรรมดาธรรมดา แต่เจ๊าก็ยังไปงานขาวดำอยู่ เมื่อคืนวันนี้ว่าจะไปแถมตี้วะ เมื่อคืนนี้ว่าจะไปแถมตี้ บ่ได้ไปสักกำ ได้ฮับความเมตต๋าเนาะ จากต้านพระครูตุ๊ลุงวัดห้างต่ำ ว่าตุ๊ลุง ถ้าบ่ได้ไปไหนก็ขอนิมนต์ออกอากาศแตนกำเน่อ นี่นะ ก็ฮับภาระหน้าตี้แตนเปิ้นไป ตั้งแต่เวลาหมอกเอี้ยไปจ๋นเถิงปู๊นอะ 2 ทุ่มปู๊น คืนวันนี้ถ้าจะฮับโทรศัพท์นักหน่อย เพราะว่าอันผู้ตี้เปิ้นจะโทรมานี่ก็ขอเป๋นกิจจลักษณะกั๋นหน่อยเนาะ จะต้องจะถามเรื่องเกี่ยวกับหล่อเตียนกา จะไปหั้นไปนี่กา อันนี้ก็ว่ากั๋นไป ถามอะหยังได้เน่อ เรื่องเกี่ยวกับหล่อเตียนนะ ถ้าบ่ถามก็บ่ถ้าโทรมาเตื้อ เพราะว่าระยะนี้เป๋นระยะของก๋านหล่อเตียน อยากจะตอบปัญหาของคนตี้เปิ้นมีความสงสัยนะ อยากจะตอบปัญหาคนตี้เปิ้นสงสัย ก็จะหื้อเปิ้นถามมาเนาะ แต่ตี้ว่าปกติทั่วๆ ไปนี่ก็ ตุ๊ลุงฟังอยู่เน่อ ชัดเจนดี อันนี้บ่ต้องว่าละ ถ้าบ่มีปัญหาถามก็คืนวันนี้หยุดไว้หื้อกำก่อนเนาะ เอาหื้อเปิ้นตี้บ่ ลางเตื้อเปิ้นมีปัญหาเปิ้นใค่ถาม เฮาก็กีดกั๋นเวลาเปิ้นเหียเอี้ยเนาะ ไปตัดเวลาเปิ้น เพราะจะอั้นก็เพื่อความเข้าอกเข้าใจ๋อย่างถูกต้อง เพราะว่าก๋านหล่อเตียนพรรษานี่ เฮาจะได้ทำเพื่อเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ก็ต้องทำด้วยความมีพิธีกรรมเป๋นกิจจลักษณะกั๋นเหีย ด้วยความตั้งอกตั้งใจ๋ เพราะว่าในกลุ่มคลื่นสีขาวของเฮานี่ เฮาจะจัดกั๋นทุกปี๋ทุกปี๋ จัดหล่อเตียน ทั้งนี้และทั้งนั้นก็เพื่อก๋านอนุรักษ์ฮักษาไว้ซึ่งสิ่งตี้ดีตี้งาม แล้วก็เป๋นสิ่งตี้ควรกระทำ บ่ผิดขนบธรรมเนียมจารีตประเพณีโบร่ำโบราณ ตี้คนเฒ่าคนแก่ของหมู่เฮาตังหลาย ตี้เรียกว่าบรรพบุรุษนะ เปิ้นได้ก่อฮีตตั้งฮอยเอาไว้ ก็เป๋นก๋านตี้จะได้สืบฮักษาสืบไว้หื้อดี ไปจ๋นเถิงปู๊นน่ะ เจ้นลูกเจ้นหลาน เจ้นตี้เขาจะสวะจะขว้างปู๊นน่ะเนาะ ถ้าเถิงมาอั้นมาเฮาก็บ่ว่ากั๋นนะ แต่ในยุคเฮาสมัยเฮานี่ เฮาได้ฮับก๋านถ่ายทอดมาอย่างใด เฮาก็สืบทอดกั๋นต่อไป จุดมุ่งหมายของก๋านหล่อเตียน ก็เพื่อจะหื้อมีเตียนต๋ามหื้อมันเกิดแสงสว่าง ในยุคนั้นสมัยนั้น ไฟฟ้ามันก็บ่มี ถ้ายุคนี้สมัยนี้ไฟฟ้ามันมี เลิกเหียบ่ได้กาตุ๊ลุงนี่นะ อ๋อ จะไปกึ๊ดเลิกมันเน่อ หื้อเยียะต่อไป ทำต่อไป สิ่งตี้ดีๆ มีอยู่ในประเพณีหรือว่าวัฒนธรรมในส่วนนี้ มันมีอยู่นัก มีอยู่หลาย อยู่ตี้ว่าภูมิปัญญาของใผจะเข้าไปเถิงได้นักขนาดไหน ได้ลึกซึ้งขนาดไหน ต้านพระคุณเจ้าแต่ละรูปแต่ละองค์ตี้เปิ้นมาอธิบายเถิงคุณ เถิงประโยชน์ เถิงคุณค่าของวัฒนธรรมส่วนนี้ ส่วนของก๋านหล่อเตียนเนี่ย เปิ้นก็ได้อธิบายสาธยายหื้อหมู่เฮาตังหลายฟังเป๋นข้อเป๋นข้อไป ว่ามันดีอย่างใด แล้วก็ควรตี้จะสืบฮีตสืบฮอยอันนี้ไว้ต่อไปหรือไม่เนี่ย ตี้เฮาหันกั๋นชัดๆ หันกั๋นอย่างแจ่มแจ้งโดยบ่ต้องอธิบายนัก ในบุญกุศลเกิดจากก๋านหล่อเตียนพรรษาเนี่ย ก็คืออันดับแรกก็คือมีความสามัคคี ตี้เรียกว่าเป๋นสามัคคีธรรมของหมู่เฮาตังหลาย จาวพุทธบริษัท จะเป๋นคลื่นสีขาวก็ดี คลื่นบ่ใจ้สีขาวก็ดี ตี้เฮาเป๋นจาวพุทธตังหลายเนี่ย ได้ไปพร้อมหน้าพร้อมต๋ากั๋น อาศัยพิธีกรรมก็คือก๋านหล่อเตียน เอาขี้เผิ้งไปเปาะไปฮอมกั๋น ในสมัยก่อนนั้น เยียะกั๋นทำกั๋นเฉพาะในวัด วัดใผวัดมัน วัดใผวัดมัน เยียะกั๋นไปทำกั๋นไป ต๋ามก๋ำลัง เอาบอกไม้พ่อง เอาบอกไม้ บอกไม้ บอกอะหยังอะ เอามาแป๋งบอกแป๋งปิมมันน่ะเนาะ แล้วก็เอามาหล่อ เอาขี้เผิ้ง แต่ละบ้านแต่ละบ้านก็เอามาเปาะมาฮอมกั๋น มาหล่อเป๋นเล่มใหญ่ เอาเปิ้นใจ๊ต๋าม หื้อมันกุ้มไปพรรษานึ่ง กันวันพระวันศีลมาก็มาต๋าม ต๋ามแล้วก็เพื่อจะปู๋จา เป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา มาในยุคของเฮานี่ ไฟฟ้ามันมีแสงสว่างนักกว่าเตียน ความประสงค์ในส่วนนั้นก็อาจจะลดลง แต่ความประสงค์ในส่วนตี้ว่า เพื่อฮักษาความมีน้ำใจ๋ต่อกั๋น มีก๋านทำบุญด้วยก๋านให้ทาน ให้ทาน ด้วยก๋านมีความกระตือรือร้น ควักไขว่ ฝักใฝ่ จิตใจ๋จดจ่อ เถิงวันเข้าพรรษา วันเข้าพรรษานี่เฮาจะมีก๋านสื่อสารหื้อกั๋นได้ฮู้ โดยก๋านจัดพิธีกรรม ใก้เข้าพรรษาแล้ว กู้เตื้อกู้ปี๋เฮามีก๋านหล่อเตียน ปี๋นี้เฮาหล่อเตียนแถมน้อ ก็เป๋นก๋านจักจวนหื้อปี้น้องในบ้าน ในบ้านนั้น หมู่นั้น ศรัทธาบ้านนั้น หื้อมีความกระตือรือร้นใฝ่ใส่ใจ๋ต่อพิธีกรรมในก๋านหล่อเตียนพรรษา ก็เกิดความสามัคคี เกิดความพร้อมเพรียงเอียงหน้ากั๋น ในหมู่คณะศรัทธาหมู่บ้านเดียวกั๋น ต่อมาก็ยังมาเถิงในยุคของหมู่เฮาตังหลาย เถิงมื้อเถิงวันนี้ ก๋านสื่อสาร ก๋านเชื่อมสัมพันธ์กั๋น มันไปหลายตี้ หลายตี้หลายแห่ง โดยเฉพาะอย่างยิ่งคลื่นตี้ก่ำลังกระจายอยู่ในเวลานี้ กระจายไปเถิงเจ็ดจังหวัด แปดจังหวัดในภาคเหนือของเฮานี่ ทุกตี้ทุกแห่ง กระจายไป แล้วก็มีก๋านเจิญจวน หื้อเฮาจ้วยกั๋นอนุรักษ์ฮักษาประเพณีหล่อเตียน ก็โดยความพร้อมใจ๋ พร้อมเพรียงเอียงหน้ากั๋น ปี้น้องในหัวอกเดียวกั๋น มีความเจื้ออันเดียวกั๋น มีความเลื่อมใสอันเดียวกั๋น ก็คือเลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ เมื่อมีกิจกรรมอย่างใดอย่างนึ่งเกิดขึ้นในตี้ใดตี้นึ่ง เฮาก็พร้อมหน้าพร้อมต๋า พร้อมจิตพร้อมใจ๋กั๋น ไปร่วมจิตร่วมใจ๋ ร่วมความสามัคคีกั๋น แล้วก็จะหันน้ำจิตน้ำใจ๋ของแต่ละคนแต่ละฝ่ายเนี่ย ตี้มาร่วมกั๋นกับงานต่างๆ เหล่านี้ ก็เกิดความตื้นตันใจ๋ เกิดความยินดีซึ่งกั๋นและกั๋น ทั้งๆ ตี้ก๋านไปแต่ละครั้งนี่ บ่ใจ้ว่าไปฟรีไปบ่ดายนะ เออ ซื้อไปนะ เนาะ ซื้อไปนะ ต้องซื้อขึ้นรถ ต้องซื้อเดินทาง ต้องซื้อกิ๋นข้าวระหว่างตาง ไปเถิงปู๊นก็ยังได้ร่วมบริจาคฮ่ายฮอมกับเปิ้นแถม เปิ้นจะแป๋งอะหยัง จะสร้างอะหยัง ก็ยังได้ไปฮ่ายไปฮอมตวยแถม อันเนี้ย ถ้าอู้เถิงงบประมาณแต่ละคนก็หลายบาทเหมือนกั๋น ตี้ไปได้เพราะมีใจ๋กึ๊ดเติงหากั๋น ถ้าบ่ไปก็เหมือนนึ่งว่าจะมีคนถามหา หมอนั่นมันไปไหน แม่อุ๊ยนั่นไปไหน งานนี้บ่หันมา เนี่ยเนาะ เฮาก็บ่ได้ไปหันกับเปิ้น เปิ้นก็บ่ได้มาหันกับเฮา ก็เลยทำหื้ออยากจะไปร่วมกิจกรรมกับเปิ้นอย่างเนี้ย ร่วมกิจกรรมกับเปิ้น ขอหื้อได้ไป แล้วก็จะได้ความจื้นอกจื้นใจ๋ ผลตี้จะได้รับ บ่ใจ้ทางด้านวัตถุธรรม เฮาได้ผลลัพธ์ทางด้านนามธรรม คือความอิ่มอกอิ่มใจ๋ ถึงแม้ว่าอาจจะได้ซื้อมาซื้อกิ๋น ซื้อนั่ง เฮาก็ยอม ยอม ขอหื้อได้ไปร่วมกับเปิ้น อันเนี้ยมันเป๋นน้ำจิตน้ำใจ๋ตี้เฮามีต่อกั๋นในกลุ่ม โดยเฉพาะอย่างยิ่งในกลุ่มของเฮานี่ เป๋นผู้ตี้มีความเลื่อมใสในพระพุทธศาสนา เพราะฉะนั้นเฮาจะหันได้ว่าตังกลุ่มของเฮานี้ โดยเฉพาะอย่างยิ่งพระนักจัดรายก๋านของเฮานี่ พยายามตี้จะเจิญจวนหมู่เฮาตังหลายเข้าไปร่วมกับกิจกรรมต่างๆ ในแต่ละเดือน แต่ละเดือนเนาะ บ่หื้อมันห่างเกินไป บ่หื้อมันถี่เกินไป แล้วก็บ่ใจ้ว่าก๋านรวมตั๋วกั๋นแต่ละครั้งนั้น บ่ได้ไปเก็บเงินเก็บทองเก็บสตางค์กั๋นแต่อย่างใด นอกเสียจากว่าในสถานตี้นั้น ในงานนั้นตี้เฮาไปนั้น เปิ้นมีกิจกรรมอันใด อันนั้นมันก็จะออกมาจากจิตจากใจ๋ของใผของมัน บ่ได้มีก๋านเรียกร้อง บ่ได้มีก๋านเรี่ยไร ตี้เฮาจะไปนี่ บ่ได้เรียกร้องเรี่ยไร แล้วแต่ใผมัน เมื่อไปฮู้ไปหันแล้วก็อยู่ในดุลยพินิจของใผของมัน ก็รวมอยู่ในศีลสมาธิปัญญานี่แหละ ญาติโยมหมู่เฮาตังหลาย ตี้เฮาได้ปฏิบัติกั๋นอยู่ตึงมื้อตึงวัน ศีลสมาธิปัญญาขั้นพื้นฐาน ถ้าขั้นสูงไป ตุ๊ลุงยื้อบ่เถิงอะเน่อ เข้าไปบ่เถิง ตุ๊ลุงก็หมอกขั้นพื้นฐาน พื้นๆ เป๋นเปือกเป๋นปี้นี่แหละ ศีลก็คือก๋านระมัดระวังก๋าย ระมัดระวังวาจ๋า เวลาจะออกเดินต้าเดินตางก็พยายามควบคุมตั๋วเอง ควบคุมเวลา ฮักษาเวลาหื้อมันได้ เคารพกฎกติกาของกลุ่มเฮา กลุ่มเฮามีกฎมีกติกาอย่างใด เฮายึดมั่นในกฎกติกานั้น บ่แหกคอก บ่แหวกแนว บ่เอาแต่ใจ๋ บ่ทำต๋ามใจ๋ต้องก๋าน ทำต๋ามกติกาของกลุ่ม ก๋านกระทำอย่างนี้เรียกว่าเป๋นผู้มีศีล จะเอาอย่างใดล่ะหมอ ก็ศีลน่ะ ศีลคือความฮักษากายวาจ๋าหื้อเรียบร้อย เวลาไปในรถในรางก็บ่ผิดกั๋นเถียงกั๋นเนี่ยเนาะ บ่ระหองระแหงกั๋น ก็เป๋นผู้มีศีลแล้วลูก อู้กั๋นหนัวใค่หัวกั๋นม่วน จ๋าทักทายจ๋าปราศรัยกั๋นในสิ่งตี้สร้างสรรค์และเป๋นประโยชน์ เข้าไปในกลุ่มก็บ่ไปเอะอะระราน ถึงแม้ว่าบางกลุ่ม บางคน บางท่าน บ่เปิงอก บ่เปิงใจ๋ บ่ถูกหู บ่ถูกต๋าเฮาเสี้ยงตี้อะ มันหยังมาจังเอาย่าตั๋วนี้ หยังมาจังเอาปู่ตั๋วนี้อี้นะ ผ่อสลิดมันลอเอะ แต่ก็ควบคุมได้ บ่แสดงออกตางปาก บ่แสดงออกตางกายกรรม บ่แสดงออก ก๋านควบคุมได้นี่ก็คือก๋านมีศีลระดับนึ่ง คือฮักษากาย บ่แสดงออกในตางตี้บ่ปออกบ่ปอใจ๋ บ่เอะอะมะเถิง บ่ไปด่ากั๋นในตี้ชุมชนตี้มีก๋านชุมนุมกั๋น บ่เอาความชั่วร้ายของคนอื่นมาเล่าหน้าจ๋าขวัญติฉินนินทากั๋น อย่างนี้เป๋นผู้มีศีล ในกลุ่มของเฮา ในเครือข่ายของเฮา เป๋นแบบอย่างเป๋นฉบับ หื้อคนตังหลายตี้เปิ้นบ่ได้มาสัมผัส บ่ได้เข้ามาเกี่ยวข้อง ในเมื่อมาฮู้มาหันแล้วก็อยากจะเข้ามาเกี่ยวข้อง อยากจะมาร่วมกิจกรรมตวย ก็นักหนาปาป้านเหมือนกั๋น อย่างก๋านฟังวิทยุนี่ เมื่อก่อนมาหลังก็มีคนฟังเหสักกี่คน เมินเข้าเมินเข้าก็หลายคนหลายคนเข้า เจ้าของสถานีเปิ้นก็ดีอกดีใจ๋ ตี้ว่าสถานีของเปิ้นถวายเวลาหื้อพระสงฆ์องค์สังฆเจ้า ก็มีศรัทธาญาติโยมฟังกั๋นนักกั๋นหลาย เนี่ย ศรัทธาญาติโยมก็ดีอกดีใจ๋กับเจ้าของสถานี ถ้ามีก๋านผิดเพี้ยนไป ก็เดือดร้อนอะ อย่างตะกี้อะ ตางจังหวัดแป้ก้าเนาะ เมืองแป้ก้า สถานีอาจจะมีก๋านขัดข้องอะหยังสักอย่างนึ่ง เปิ้นก็เลยอาจจะเอาเพลงเอาหยังเปิดไปเพื่อสำรองทดลองไป เพื่อจะปรับปรุงหื้อมันดีขึ้น เพื่อจะตอบสนองความต้องการของผู้ฟังนะ นี่คือศีล ก๋านสำรวมกาย สำรวมวาจาให้เรียบร้อย เป๋นองค์ของศีล ในเมื่อมีศีลแล้วมันก็มีความตั้งอกตั้งใจ๋ในตั๋วของมันเอง ตั้งใจ๋ให้มั่น ตั้งใจ๋ให้แน่วแน่ ตั้งใจ๋หื้อไปเถิง ตั้งใจ๋หื้อได้เยียะได้ทำ ความตั้งอกตั้งใจ๋อันนั้นเป๋นสมาธิ สมาธิคือความตั้งใจ๋มั่น ความตั้งใจ๋อันแน่วแน่ เป๋นสมาธิ เมื่อศีลดี สมาธิดี ปัญญามันก็เกิด ปัญญามันก็เกิด เพราะศีลดี สมาธิดี ปัญญามันก็เกิด เหมือนกับดินดี ก้าไม้ดี เอาไปปลูกในตี้ดินตี้ดี หมั่นใส่ใจ๋ ปลูกแล้วก็หมั่นหดน้ำ หมั่นยื้อหมั่นใจ๋ หมั่นเอาหญ้าเอาก๋ง หมั่น ใส่ปุ๋ย ก็คือก็หมั่นดูแล เมื่อปลูกไปแล้วก็ต้องหมั่นดูแล บ่เมินบ่นานมันก็ออกดอกออกผล เฮาต้องก๋านดอกมันก็จะออกดอก เฮาต้องก๋านผลมันก็จะออกผล ผลนั่นคือปัญญา ต้นไม้ตี้เฮาปลูกลงไป เฮาปลูกด้วยความตั้งอกตั้งใจ๋ ประคับประคองก็คือสมาธิ คือความตั้งอกตั้งใจ๋ตี้จะปลูกลงไป ศีลก็คือก๋านสำรวมระมัดระวัง เอามาหื้อมัน เอาต้นไม้มาก็เอามาด้วยความฮัก เอามาด้วยความทะนุถนอม หื้อมันดี ปลูกลงไปในดินดี ดินดีก็คือดินตี้มี เหมือนกับมีศีล ศีลตี้ดีเนาะ ศีลตี้ดี สมาธิก็คือก๋านปลูก ปัญญาก็คือผลของมันตี้ออกมา เนี่ย ศีล สมาธิ ปัญญา เช่นเดียวกั๋น เฮาไปในงาน จะไปร่วมงานหล่อเตียน ก็ต้องมีศีล ศีลคือความสำรวมก๋าย สำรวมวาจ๋า ฮักษากฎกติกา ว่าไปต้องไป ว่าอยู่ต้องอยู่ ในเมื่อเปิ้นประกาศไห้ฮ้อมอะหยัง ตั้งใจ๋เอาไว้ ตั้งใจ๋เอาไว้ เมื่อได้ฮ้อมก็ฮ้อมไป เมื่อบ่ได้ฮ้อมก็ยกมือ 10 นิ้ว อนุโมทนากับเปิ้นไป สำรวมอย่างนี้ บ่เอาปากของเฮา ในใจ๋อกุศลตี้มันจะบงก๋านหื้อเฮาอู้ หื้อเฮาว่า ตุ๊เจ้าหมู่นี้มีหยังอะ ได้กาจะหื้อเขศรัทธาไห้ฮ้อมอยู่ติ๊กๆ เอากาสตางค์เนี่ย อันนั้นน่ะเป๋นวจีกรรมละ ขาดศีลละ ขาดศีลน่ะ บ่ฮู้จุดหมายปลายทางของเปิ้น แล้วไปว่าหื้อเปิ้นไปเลย อย่างหมู่ตี้ตำหนิติเตียนพระสงฆ์องค์สังฆเจ้า ในโซเชียลต่างๆ น่ะนะ โอ้ มาระยะหลังนี่ซ้ำฮ้าย หนักขึ้น หนักขึ้นติ๊กๆ ญาติโยม หมู่นี้มันหมู่บ่มีศีลลูก มันบ่มีศีล มันก็ว่าไปเลยอะ ขาดก๋านสำรวมก๋าย สำรวมวาจ๋า จะผิดฮู้ จะถูกฮู้ บ่ฮู้ ว่าไปอะ คะแนนหื้อ คะแนนหื้อได้ว่า มันจะได้สะใจ๋ นะ ศีลมัน ก๋านขาดก๋านสำรวมมันเป๋นอย่างนี้ อันดับแรกก็เขาขาดศีลอยู่แล้วนะ ในเมื่อขาดศีลแล้ว มันก็เหมือนกับต้นไม้ตี้เอาไปปลูก ขาดก๋านดูแล มันก็จะเหี่ยวไปเฉาไป เหี่ยวไปเฉาไป มันบ่เตินขึ้นน่ะ ก็คือขาดความตั้งใจ๋ตี้จะได้รับสมาธิและปัญญา มันก็บ่เกิด เมื่อสมาธิบ่เกิด ปัญญาก็บ่ติดต๋ามมา มัน ถ้าจะว่าบ่มีปัญญาแล้วมันยังฮู้ได้ มันคนละระดับกั๋น ปัญญาคนละอย่างกั๋นเนาะ เป๋นปัญญาตี้เอาไปใจ๊ในตางตี้ผิด มีความฮู้ มีความเข้าใจ๋ แต่บ่เอามาใจ๊ในตางตี้ถูก เอาไปใจ๊ในตางตี้ผิด มันก็บ่เกิดประโยชน์ ป๋ายบ่ปอมันยังหื้อโต้ษแถมตวย อย่างหมู่ตี้มีปัญญาในก๋านก๊าก๋านขายเนาะ ขายยาอี ยาบ้า ขายกัญชา ขายสารเสพติดต่างๆ เหล่านี้ จะว่าเขาบ่มีปัญญา มันก็มีเนี่ย แต่ปัญญาเอาไปใจ๊ในตางตี้ผิด ประโยชน์มันบ่เกิด อย่างนี้ในตางพระพุทธศาสนาของเฮาเปิ้นบ่ได้สนับสนุน เปิ้นสนับสนุนสัมมาสมาธิเนาะ คือความตั้งใจ๋มั่นในตางตี้ถูก แล้วเฮาก็จะได้ปัญญาติดต๋ามมา ปัญญานั้นก็จะเป๋นปัญญาในตางตี้ดี อันนี้ ศีล สมาธิ ปัญญาเกิดขึ้นด้วยความตั้งอกตั้งใจ๋ ด้วยความทะนุถนอมอะหยังต่างๆ ตี้เฮาได้ เตรียมตั๋วเตรียมใจ๋เอาไว้ เพราะฉะนั้นก๋านหล่อเตียนพรรษาในตี้จะเกิดขึ้นในวันตังหน้านี่ ลูกนี้ไปแถมก็บ่กี่วันแล้วนี่เนาะ วันนี้วันตี้หยัง วันตี้ 27 นะ จากวันตี้ 17 มาเถิงวันตี้ 27 ได้ 10 วัน จาก 27 ไปเถิงวันตี้ 7 ก็แถม 10 วัน อันนี้นับถอยหลังได้แล้ว เปิ้นเรียกว่าเข้าดาวน์ ญาติโยมตังหลายก็เกียมตั๋วเข้าดาวน์ได้แล้ว เข้าดาวน์ ถอยมาเตื้อน้อย เตื้อน้อย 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 วันนี้วันตี้ 27 10 วันละ ยังมีเลขสองตั๋วอยู่ วันพูกวันตี้ 28 อ้าว หายไปหนึ่งตั๋วละ ก็เหลือเลขตั๋วเดียว ก็เหลือ 9 วัน เหลือ 9 วันตี้เฮาจะได้ไปร่วมกิจกรรมกับเปิ้น ต๋อนนี้เฮาก็ต้องเตรียมตั๋วเตรียมใจ๋กั๋นไว้ เตรียมความพร้อม เตรียมความพร้อมตั้งแต่ก๋านเตรียมจตุปัจจัยเงินทอง เป๋นก้ารถก้าราง ก้าอาหารก๋านกิ๋น ก้าตี้จะไปฮ้ายไปฮอมกับเปิ้น เต้าตี้มี เต้าตี้เยียะได้ทำได้ วักมาหาได้ จะไปหื้อมันเดือดร้อนตนเอง จะไปหื้อมันเดือดร้อนลูกหลาน ในเมื่อลูกหลานเขาบ่เดือดร้อน เขาก็หันดีหันชอบตวย เขาก็จะสนับสนุน นี่ เตรียมความพร้อม แล้วก็ระยะไก๋แถม เตรียมความพร้อมแถม เมื่อหล่อแล้วจะเอาเตียนไปไหน อันนั้นเฮาก็ได้ยินจากสปอตโฆษณาประชาสัมพันธ์ ก๋านแจ้งเตือนจากครูบาอาจ๋ารย์ตังหลาย จะได้ไปปู๊นเนาะ ภาคอีสมอีสานอย่างปู๊นน่ะเองน่ะ จะได้ไปตางปู๊น เมืองแป้ชัดเจนดีอยู่ ชัดเจนดี ตะกี้บ้านไหนหมู่เฮาตี้เปิ้นโทรมาเนาะ เมืองน่านฮู้บ่ฮู้ อู้ไปอู้มาตั้งแต่เริ่มต้นมาประมาณเกิ่งชั่วโมงป๋ายๆ นี่ เฮาบ่ใจ้เริ่มตั้งแต่ 8 โมงเนาะ 8 โมงป๋าย ฟังข่าวฟังคราวจากตางส่วนก๋างเหียก่อน ปอฮ้ายปอดี แล้วก็มาฟังธรรมะ เป๋นเครื่องเตือนจิตสะกิดใจ๋ สะกิดสะเกาความฮู้ ทบทวนความฮู้ความเข้าใจ๋ หื้อเป๋นอาหารแก่ใจ๋ก่อนหลับก่อนนอน อย่าลืมแผ่เมตต๋าก่อนหลับก่อนนอน แม่อุ๊ย แม่อุ๊ยมาหยังนี่ แม่อุ๊ยจงดี จากเมืองฝาง ก็บอกฝากมาว่า สำหรับขี้เผิ้ง สำหรับขี้เผิ้งตี้จะเอามาเป๋นน้ำหล่อเตียนนี่ อันนี้ก็เอามาใผเอามามันได้ก็ดี แต่ถ้าหากว่าไปหาบ่ทั่วบ่ตัน ก็มาปู๋จาเอาตี้วัดนี่ มาปู๋จาเอา หื้อปู๋จากั๋นเป๋นแผ่นเป๋นแผ่นนะ ขี้เผิ้งแต่ละแผ่นนั้น ตางวัดได้ปั๊มก๋า ปั๊มก๋าอะหยัง ปั๊มก๋าหนู ปั๊มก๋างัว ปั๊มก๋ากระต่าย ปั๊มก๋าเสือ ปั๊มก๋างู ปั๊มก๋านาค ปั๊มก๋าแปะก๋าลิง ปั๊มก๋าสุนัข แล้วก็ปั๊มก๋าจ๊างก๋าหมู ปั๊มก๋าไก่ ปั๊มเป๋นก๋าเป๋นก๋า มีอยู่ 12 ก๋า 12 ก๋า แต่ละก๋านั้นมีความหมายว่าเป๋นก๋าตั๋วปึ้ง เป๋นตรา เป๋นก๋า ตราตั๋วผึ้ง เออ เนี่ยเป๋นตั๋วผึ้ง เป๋นก๋าตั๋วปึ้งเนาะ อย่างคนเกิดปี๋ชวด ปี๋ชวด คนเกิดปี๋ชวด คนเมืองเฮาว่าเกิดปี๋ใจ๊ เนี่ย เกิดปี๋ใจ๊ อันนี้ก็มีก๋าหนู มีก๋าหนู เนี่ย ก็หื้อปู๋จาเอาขี้ผึ้งก๋าหนู เนาะ คนเกิดปี๋ใจ๊ ปู๋จาเอาขี้ผึ้งก๋าหนู แล้วก็เอาไปจ่อมไว้ในหม้อ ก็เหมือนกับว่าเฮาได้ปู๋จา ปู๋จาเตียน ในจะต๋าปี๋เกิดของเฮา ถ้าจะหื้อดีก็เขียนวันเดือนลงไปแถม วันเกิดเดือนเกิด ก็เขียนไปในหลังแผ่นหั้น แล้วก็เอาไปจ่อมลงในหม้อต้ม มันก็จะละลาย เข้าไปเปาะไปรวมกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น พุทธบริษัทต้องเป๋นนึ่งเดียว เอี้ยเนาะ เพราะฉะนั้นเตียนแต่ละแผ่นแต่ละแผ่นมาจากแต่ละตี้ บางแผ่นมาจากลำปาง บางแผ่นมาจากพะเยา บางแผ่นมาจากเจียงใหม่ บางแผ่นมาจากกรุงเทพฯ บางแผ่นมาจากเวียงป่าเป้า แม่สวย แม่อาย แม่แตง แม่ริม เมืองฝาง วังเหนือ โอ้ มาจากหลายตี้หลายแห่ง แต่ละแผ่นเมื่อมาเปาะกั๋นอยู่ในหม้อขางแล้ว มันก็เป๋นละลายเป๋นนึ่งเดียวกั๋น เหมือนกับหมู่เฮาจาวพุทธตังหลาย ทุกกลุ่ม ทุกกลุ่ม ทุกเพศทุกวัย เมื่อได้ไปในงานหล่อเตียนพรรษาแล้ว ก็เป๋นเนื้อนาบุญอันเดียวกั๋น เป๋นพุทธบริษัทอันเดียวกั๋น นี่ อันนี้ก็ตั้งอกตั้งใจ๋ เกียมตั๋วเอาไว้ เฮาจะไปร่วมหล่อกับเปิ้น เออ ไปได้ก็ดี ไปบ่ได้ก็ดี ไปบ่ได้เพราะบ่ได้ไป ก็ไม่เป็นไร ยกมือ 10 นิ้วอนุโมทนา หรือบางคนจะหื้อมันหันเป๋นรูปธรรมชัดเจนขึ้นไปกว่านั้น จะฮ้ายจะฮอมมาตางลมตางอากาศนี่ก็ได้ อันนี้ก็มีหลายผู้หลายคนแจ้งความประสงค์มา ตุ๊ลุง ขอฮับเป๋นเจ้าภาพโรงทานเน่อ ก็โรงทาน บางพ่องก็จะแป๋งขนม บางพ่องก็จะแป๋งอาหารก๋านกิ๋น บางพ่องก็เตรียมข้าวต้ม เออ หลายอันหลายอย่างลู่เนาะ บางพ่องก็เตรียมน้ำหวาน บางพ่องก็เตรียมน้ำส้ม นี่ก่ะ เออ วันนั้นนี่แท้จะม่วนขนาดนัก เอามาสู่มาจูกั๋น บางพ่องก็เตรียมถุงแซ่วๆ ไว้ เตรียมไปไหน เตรียมเอาไปใส่ของตี้เปิ้นแจกกั๋น แล้วก็จะได้เอามากิ๋นมาบริโภค หื้อมันมีความอิ่มหนำสำราญ เบิกบานจิตเบิกบานใจ๋เนาะ เออ เกียมกั๋นไว้ เกียมจิตเกียมใจ๋นะ โรงทานจัดมาได้ก็ดี แต่ถ้าบ่ได้จัดมา ตางวัดเปิดโอกาสหื้อเป๋นเจ้าภาพโต๊ะจีน เออ โต๊ะจีน อันนี้เอาเป๋นโต๊ะไว้เลี้ยงพระสงฆ์องค์สังฆเจ้า ถ้าเหลือก็เลี้ยงจาวบ้าน โต๊ะจีนนี่ตั้งราคาไว้โต๊ะละ 1,000 บาทนะ โต๊ะละ 1,000 บาท จะแปงไปกา จะถูกไปกา บ่ฮู้ เอา 1,000 บาทก็แล้วกั๋นเนาะ แล้วก็ข้าวป๋าอาหารตี้ขึ้นไปบนโต๊ะจีนนั่น อาจจะมีโต๊ะจีน อาจจะมีอาหารของโต๊ะจีนเป๋นเจื้อไว้หั้น สักถ้วยสองถ้วย นอกนั้นก็เป๋นของญาติโยม ตี้ได้ไปเปาะไปฮอมกั๋น เพราะว่าเต้าตี้จัดมาแต่ละครั้งนั้น โต๊ะจีนโต๊ะนึ่งนี่ ปกติแล้วจะมีสักสามถ้วยสี่ถ้วยอี้เนาะ ถ้าตางร้านเปิ้นจัดมา แต่ว่าเอามาตั้งตี้วัดแล้ว บ่ว่าวัดไหนอะ ถ้าเอาโต๊ะจีนไปตั้งแล้วนี่ โอ้ ข้าวป๋าอาหาร ล้นโต๊ะจีน เอามาตั้งแผวเก้าอี้ แผวโต๊ะตี้ข้างๆ ปู้น เออ มันบ่มีตี้วาง ขนาดบ่มีตี้วางก็ยังเอามาหื้ออยู่ติ๊ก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  นี่ ถ้าจะกึ๊ดเถิงมุมนึ่งก็คือมันเป๋นบุญน่ะ ญาติโยมตังหลาย เป๋นบุญ เออ เป๋นบุญของตุ๊เจ้าน่ะ แล้วก็เป๋นบุญของปี้น้องจาวบ้านเฮาตวย เป๋นบุญของตุ๊เจ้า เพราะเกยได้ทำบุญทำตานเรื่องก๋านหื้อข้าวน้ำโภชนะอาหารมาในอดีต มาเถิงในภพนี้จาตินี้ ได้มาเป๋นพระเป๋นสงฆ์องค์สังฆเจ้า ข้าวป๋าอาหารบ่ขาดมื้อขาดคาบเนาะ ไปงานใดเปิ้นก็เลี้ยง อิ่มหนำสำราญล้นโต๊ะล้นถาด ตี้เปิ้นได้จัดไปถวาย ตุ๊เจ้าสามต๋นห้าต๋นนี่ อาหารเต๋มโต๊ะนี่ เออ อันนี้ก็เกิดจากบุญของท่านพระคุณเจ้ารูปนั้นๆ ก็เป๋นบุญสมทบกั๋นระหว่างบุญของญาติโยม ตี้เกยได้ทำบุญมาก่อน ในอดีตจาติปางก่อน พอมาเถิงภพนี้จาตินี้ อยากจะตานอะหยังก็ตานได้ทุกอย่าง เออ อยากจะหื้ออะหยัง อยากจะหื้อไอติมก็หื้อไอติมได้ เออ อยากจะหื้อขนมจ๊อก ก็สามารถตี้จะทำขนมจ๊อกหื้อเปิ้นได้ เออ อยากจะทำบุญโดยอะหยัง ได้ทุกอย่าง ความปรารถนา อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเม เนาะ แปลว่าหยังบ่ฮู้ ตุ๊ลุงก็เดาไปจานั้นน่ะ เดาสุมเอาจานั้นน่ะ ความปรารถนาอันใดตี้ตั้งไว้แล้ว ความปรารถนาอันนั้นย่อมสำเร็จ เพราะความตั้งใจ๋ในก๋านทำบุญทุกสิ่งทุกอย่าง มันมาสมพงษ์กั๋น ญาติโยมตังหลาย เออ มันมาสมพงษ์สมทบกั๋น ตุ๊เจ้า บ่ใจ้ว่ามีบุญเหียกู้ต๋นนะ เออ บางต๋นก็กั้นก็อยากนักแกนะ แต่ขนาดสมัยองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นมีพระชนมายุอยู่นั่นน่ะ มีตุ๊เจ้าต๋นนึ่งอะ มีตุ๊เจ้าต๋นนึ่ง พระอัครสาวกพระสารีบุตรเป๋นผู้บวชหื้อ บวชแล้วนะ เป๋นตุ๊เจ้าแล้วนะ เออ เป๋นตุ๊เจ้าแล้ว ขนาดว่าตวยอุ้มบาตร ตวยก้นพระสารีบุตรไปเนี่ย อุ้มบาตรตวยก้นไปนะ ตึงวันตึงวันมีคนใส่บาตรล้นเหลือล้นหลาม เอามาปอบ่แป้เนี่ย แต่พอตุ๊เจ้าต๋นนั้นบวชในวันนั้น อุ้มบาตรไปตวยพระเถระในวันนั้น ไปปอจะสุดซอย ปอจะสุดถนน โอ้ ปอบ่มีใผมายื้อใส่บาตรกำแล้ว เนาะ เออ ขนาดพระเถระเป๋นผู้ตี้มีจื้อมีเสียง มีคนฮู้จักมักคุ้นกั๋นหมดอะ ในซอยนั้น ในหมู่บ้านนั้น บ่มีใผตี้บ่ฮู้จักพระเถระรูปนี้ จื้อว่าพระสารีบุตรเนาะ เออ กู้เตื้อกู้เตื้อไปบิณฑบาต ตึงบ่กั้นบ่อยาก เปิ้นตึงคอยตี้จะเอากับข้าวกับป๋ามาคอยใส่บาตร ตึงวันตึงวัน แต่พอตุ๊เจ้าต๋นนั้นตวยก้นไป อุ้มบาตรตวยก้นไป ศรัทธาหมู่นั้นก็จาใดอะ บางพ่องก็อยู่ในโฮงครัวบ่ตันออกมา บางพ่องก็ไปธุระตี้อื่นเหีย บ่ได้กึ๊ดว่าจะใส่บาตร เป๋นเพราะว่าวิบากกรรมของตุ๊เจ้าต๋นนั้น ตุ๊เจ้าต๋นตี้บวชใหม่น่ะ เออ วิบากกรรมตี้เปิ้นได้กระทำความบ่ดีเอาไว้ในอดีตชาติ บ่เกยหื้อตานแม้แต่ข้าวน้ำ แม้แต่ข้าวน้ำเม็ดเดียว กะพี้เดียว บ่เกยหื้อตาน ผลหมากหลากไม้ บ่เกยหื้อตานอะหยังสักอย่าง ตี้ว่าจะเอาหื้อเปิ้นนี่บ่มีอะ นี่นะ มีแต่จะเอา เอา เอาอย่างเดียว ไปบ่ปอยังไปทำลายโอกาสตี้เปิ้นจะได้กิ๋น ก็ไปปัดเปิ้นขว้างเหีย บ่หื้อเปิ้นได้กิ๋นสักกำเนี่ย พอมาเถิงภพนี้จาตินี้ ตุ๊กข์ทะร้อนก๋อนก่อ จ๋นกระทั่งว่าบ่มีอะหยังจะกิ๋น พระสารีบุตรไปหันเข้าใส่ก็เลยจวนมาบวช พอจวนมาบวช แกก็ยินยอม ยอมบวช เมื่อบวชแล้วก็อย่างว่าน่ะ ไปบิณฑบาตบ่ได้หยังสักอย่าง จ๋นกระทั่งปอจะสุดซอยหั้นน่ะ ต้านพระสารีบุตรบอกว่า เอาอย่างอี้ต้าน ถ้าขืนต้านตวยผมไปเนี่ย ผมก็กั้น ต้านก็กั้น บ่ได้อย่างแน่นอน เอาอี้ หื้อต้านปิ๊กไปก่อนเน่อ หื้อต้านปิ๊กไปก่อน ไปอยู่ตี้กุฏิไป ไปกวาด ไปผิว ไปจัดเสนาสนะตี้น้ำฉันน้ำดื่มหยังไว้ก็แล้วกั๋น ปัดกวาดเช็ดถูห้องหออยู่หั้นถ้าเต๊อะ เออ เดี๋ยวถ้าตุ๊ลุงบิณฑบาตได้มาแล้ว ตุ๊ลุงจะเอาไปหื้อตี้วัดปู๊นนี่นะ เอ้า เหตุก๋ารณ์มันเกิดขึ้นในระหว่างนั้นหลายอย่าง ญาติโยมตังหลาย จะรวบรัดตัดใจ๋ความไปว่า จ๋นกระทั่งต้านพระสารีบุตรปิ๊กจากบิณฑบาตมาเถิงแล้ว เกยฝากกับข้าวกับป๋ามาหื้อ ก็บ่เถิงมือตุ๊เจ้าต๋นนั้นสักกำ จ๋นกระทั่งต้านมา ต้านไปบิณฑบาต ต้านไปฉันตังหน้าแล้ว ปิ๊กมาก็จะเอาข้าวเอาน้ำโภชนะอาหารมาหื้อ แล้วก็มาถามต้านว่า ต้าน ตะกี้ผมฝากอัน ตุ๊ลุงฝากของกิ๋นมาหื้อต้านได้ฉันหรือยัง ก็บอกว่ายังบ่ได้ฉันเตื้อน่ะ เออ มันหายไปไหน ก็เลยบ่ต้องสืบสาวราวเรื่อง เออ บ่เป๋นหยังต้าน เดี๋ยวอยู่นี่ก่อน เดี๋ยวผมจะไปบิณฑบาตเอามาหื้อ ต้านพระสารีบุตรได้ปิ๊กไปบิณฑบาตแถมกำ กำนี้ไปบิณฑบาตก้าวไปสองสามบ้าน ตะอั้นละของกิ๋นเต๋มบาตร เออ ของกิ๋นเต๋มบาตร ปิ๊กมาก็เอามาหื้อ เอามาหื้อต้านฉัน พอต้านพระมหาสารีบุตร เอาข้าวน้ำโภชนะอาหารวางใส่ถาดใส่บาตรหื้อต้าน ก่ำลังจะจกกิ๋นน่ะ ของกิ๋นนั้นหายแซ็บอะ ญาติโยม เออ มันหายไปไหนบ่ฮู้ เออ บ่ได้กิ๋นสักกำ เออ ต้านพระสารีบุตรจกออกจากบาตรของต้าน เอาไปหื้อเปิ้นแหม มันก็หายไปแหมน่ะ เออ ผีกิ๋นก้า จะได้บ่ฮู้ ผีลักไปแหมก้า เออ เออ บ่ได้กิ๋น จ๋นกระทั่งต้านพระสารีบุตรเอ็นดูสงสาร เพราะว่าตุ๊เจ้าต๋นนี้ ก่อนตี้จะบวชก็ตึงบ่ได้กิ๋นหยังอยู่แล้ว หิว เออ มาเถิงจะกิ๋นข้าวก็ยังบ่ได้กิ๋น มันหายไปแหม ต้านพระสารีบุตรเอ็นดูก็เลยบอกว่า เอาอี้ ต้านจกเอาในบาตรของผมเนี่ยกิ๋นไป พระสารีบุตรก๋ำบาตรอยู่ แล้วตุ๊เจ้าต๋นนั้นก็จกเอาของกิ๋นในบาตรของพระสารีบุตร แล้วก็เอาไปกิ๋น เอาไปฉัน ฉันไป ฉันไปจ๋นอิ่ม ได้ตี้ได้ตางพอสมควรแล้ว ต้านก็ปอ ต้านอิ่ม ต้านพระสารีบุตรก็เลยเอากับข้าวกับป๋าตี้เหลือในบาตรนั้นน่ะ ก็เอาไปไว้แหม แล้วก็ต้านก็ไปทำธุระของต้าน ตุ๊เจ้าต๋นนั้นหลังจากฉันแล้วเปิ้นก็ ฉันข้าวแล้วก็เสร็จ แล้วก็ดื่มน้ำเสร็จ แล้วก็ไปพักผ่อน พักผ่อนแล้วก็ได้เจริญเมตตาภาวนา เจริญวิปัสสนากรรมฐาน ได้สำเร็จเป๋นพระอรหันต์อริยบุคคล เออ ตุ๊เจ้าต๋นนั้นน่ะ ตุ๊เจ้าคิจินั่นน่ะ ตุ๊เจ้าตี้อดกลั้นอดอยากหั้นน่ะ เปิ้นมีบุญบารมีในเรื่องของก๋านบำเพ็ญบุญ เจริญสมาธิภาวนา แต่บุญในเรื่องของก๋านให้ทานไม่มี เออ บ่มีเรื่องของก๋านหื้อทาน เพราะฉะนั้นเปิ้นจึงเป๋นคนอดกลั้นอดอยาก บ่ได้กิ๋นอะหยัง เออ ประวัติของเปิ้นนี่ ตี้เจ้าต๋นตี้ตุ๊กข์ยากลำบากนี่นะ ประวัติของเปิ้นตั้งแต่เกิดมา พอเข้ามาอยู่ในต๊องแม่เต้าอั้นน่ะ ทำหื้อป้อแม่ต้องเดือดร้อนละ อันนี้เอาไว้เล่ากั๋นในโอกาสต่อไป ดูเหมือนจะเล่ามาแล้วเตื้อนึ่งละ ฟังตุ๊เจ้าต๋นอื่นเปิ้นเล่ากั๋นแล้วกั๋นเน่อ ตุ๊ลุงเล่านี่มันจั่งฮ้วนนะ เออ มันจั่งสั้น ถ้ายาวกั๋นเตื้อก็ยาวล้ำไป เลอะเทอะไปเหียอี้นะ เป๋นอันว่า ตี้พระสงฆ์องค์สังฆเจ้าตึงมื้อตึงวันนี่ตี้ได้ไปนั่งโต๊ะตี้ไหนก็มีโต๊ะ มีข้าวป๋าอาหารเต๋มโต๊ะเต๋มโต๊ะ ก็เพราะว่าบุญได้สร้างมา โดยก๋านให้ทาน อายุโท พละโท ธีโร วัณณโท เนี่ย หรือบางทีก็ได้ปอนตี้ว่า อัคคโต เว ปสันนานัง อัคคัง ธัมมัง วิชานะตัง เนี่ย ผู้ตี้ได้หื้อของอันดีอันงาม ผู้ตี้ได้หื้อของอันประเสริฐ ย่อมจะได้ฮับสิ่งอันประเสริฐ ของอันประเสริฐ ผู้ตี้หื้อของบ่ดีก็ได้ฮับของบ่ดี ผู้ตี้บ่หื้อหยังเหียเลยก็ย่อมจะบ่ได้อะหยังเหียเลย อันนี้ เพราะฉะนั้นเฮาจะหันว่าโต๊ะอาหาร พระสงฆ์องค์สังฆเจ้ามากมาย ญาติโยมก็เต๋มอกเต๋มใจ๋ ถวายตานโดยบ่มีก๋านกิ๋นแหนงแคลงใจ๋ บ่เสียดาย ตานด้วยความเต๋มอกเต๋มใจ๋ อยากจะตาน พอตุ๊ลุงอู้มาเถิงต๋อนนี้แล้ว ก็มีหลายผู้หลายคนกึ๊ดในใจ๋ กำเดียวจะโทรไปจองตุ๊ลุงกำมออี้นะ โต๊ะจีนเหลือบ่กี่โต๊ะแล้วเน่อ เหลือบ่กี่โต๊ะแล้ว แล้วก็ยอดปัจจัยตี้จะถวายกับเตียนนั่น ต้นเตียนนั่นนะ ญาติโยมตังหลาย เฮาจะหล่อเตียนเก้าเล่ม เป๋นเตียนเล่มใหญ่ เก้าเล่ม เมื่อหล่อแล้ว จะได้ประดับประดาตบแต่งแล้วเอาเก้าเล่มเนี่ย ไปถวายตี้ปู๊น ต่างเขตต่างแดน ต่างจังหวัดปู๊น ในเดือนสิงหา นะ เดือนสิงหา เฮาจะเอาเตียนเล่มเนี่ยไป ในระหว่างตี้เฮาก่ำลังหล่อเตียนนั่นน่ะ ตุ๊ลุงได้นิมนต์ตุ๊เจ้าหัววัดหัววาต่างๆ ในเขตพื้นตี้เดียวกั๋นนี้ มาเป๋นสงฆ์ฮับตาน มาเป๋นสงฆ์ฮับตาน โผดเมตต๋าศรัทธาญาติโยมตี้เปิ้นมาจากต่างถิ่นต่างแดน นิมนต์เปิ้นมาเป๋นสงฆ์ฮับตานจ๋ำนวน 15 วัด อย่างน้อย อย่างน้อย 15 วัด จะได้ถวายเตียนหื้อเปิ้นไป 15 เล่ม 15 เล่ม 15 วัด แล้วก็จะได้ถวายจตุปัจจัยไป วัดละ 1500 เออ วัดละ 1500 ใผมีความประสงค์จะร่วมเป๋นเจ้าภาพ 1500 ก็แจ้งมาเนาะ ก็มีหลายผู้หลายคนก็ได้แจ้งมา บางคนก็โอนเข้าไปในธนาคารในบัญชีของตุ๊ลุงไปแล้ว ตั้งแต่วันเริ่มรับบริจาคมาจ๋นเถิง ณ วันนี้ มีจตุปัจจัยตี้เปิ้นโอนเข้ามา เป๋นก้าเตียนพ่อง เป๋นก้าขี้เผิ้ง เป๋นก้าอาหาร เป๋นก้ายอดไตยตาน รวมอยู่ในบัญชีเล่มนั้น มากหน้าหลายต๋าหลายผู้หลายคน ยอดรวมตะกี้นี่ไปเปิดผ่อ มีหั้นอยู่ มีหั้นอยู่ 35,000 ป๋าย เออ ตั้งแต่วันตี้ 22 มานะ มันมาก่อนนั้นก็มีสองสามราย มาก่อนนั้นสองสามราย ตั้งแต่วันตี้ 22 มานี่ก็มีหลายรายหน่อย ตึงวันน่ะ วันไหนสองสามคน สี่ห้าคนก็มี บางคนก็โอนมาหลายบาทอยู่เน่อ 5 บาท 10 บาท 100 บาท 1,000 บาท ก็รวมแล้วก็ 30,000 ป๋ายดังว่านะ ก็อยู่ในหั้นน่ะ ถ้าเถิงวันนั้นมา เฮาก็จะได้ไปเอา ไปเบิกเอามาแล้วก็เอามาใจ๊ในก๋านดำเนินงาน ในก๋านหล่อเตียนพรรษานี่ เอาไปซื้อมาหยังพ่อง ซื้อแบบพิมพ์ แบบพิมพ์นี่บ่ได้ซื้อ เพราะว่าวันนั้นเปิ้นสร้าง เปิ้นทำมาถวาย เป๋นแบบพิมพ์สแตนเลส อะโธ่ อย่างดี สร้างมาถวาย 10 เล่ม มาทำบุญวันเกิดของเปิ้น แต่เจ๊านี่ เมื่อแลงค่ำนี่ ตางญาติโยมตี้เปิ้นจะถวายเตียนเนาะ ก็มาติดต่อว่า ตุ๊ลุง ผมใค่ถวายเตียน จะจวนเอาเจ้าหน้าตี้อย่างต่างๆ มาร่วมถวายเตียนโตยตุ๊ลุง ถวายเตียนพรรษา แต่ผมเขาคงจะมาหลังจากตี้ตุ๊ลุงตานไปแล้ว ตุ๊ลุงหล่อเตียนไปแล้ว ก็บ่แน่ เดี๋ยวผมจะไปปรึกษาหารือกับเจ้าหมู่ก่อน ก็คือเจ้าหน้าตี้ของธนาคารออมสิน เปิ้นมาติดต่อจะถวายเตียน ตุ๊ลุงก็บอกว่า เอามาถวายพร้อมเดียวกั๋นดีกา ในวันตี้ 7 จะมีก๋านหล่อเตียน ก็เลยแนะนำไปว่า ถ้าใผจะถวายเตียนเป๋นเล่มเนี่ย หื้อเอาเล่มหื้อมันได้ขนาดเดียวกั๋นเน่อ ซื้อมาเอง ถ้าซื้อมาเองก็หื้อได้ขนาดเดียวกั๋นตี้วัดมีอยู่ ตี้เฮาตั้งใจ๋จะถวายในปี๋นี้ ขนาดเดียวกั๋นนั้นขนาดใด ความกว้างประมาณ 4 นิ้ว ความสูงประมาณ 1 เมตร บ่หื้อเกิน บ่หื้อวิดนักเนาะ บ่หื้อวิดนัก ก็หมายความว่า อาจจะวิดจาก 4 นิ้วไปหมดสักเซน 2 เซนนี่ก็ได้อยู่ ต่ำกว่า 100 เซน เป๋น 90 เซนกา 95 เซนกา อันนี้ก็ปอได้อยู่ อนุโลมกั๋น เพราะว่าจะหื้อมันตรงกั๋นเป๊ะ มันต้องไปซื้อตี้เดียวกั๋นนะเนาะ แต่อันนี้อาจจะซื้อมาคนละตี้ เอาขนาดใก้เคียงกั๋นก็แล้วกั๋น ตี้โยมเอามาถวายนี่ แต่เจ้านี่มีสองเล่ม อันนั้นมีความกว้าง 9 เซน ความสูงมัน 100 เซน อันนี้ใก้เคียง ตี้บอกหื้อโยมวันนั้น ก็ได้มาขนาด 11 เซน ความกว้าง 11 เซน ความสูง 100 เซน นะ มันก็แป๊ดกั๋นไปน้อยเดียว ไม่เป๋นไร อันนี้ได้อยู่ เนี่ย ญาติโยมถ้าจะเป๋นเจ้าภาพ ถ้าจะเอามาถวายเป๋นเล่มก็เอาขนาดตี้บอกไว้แล้วนี่เนาะ ความกว้างประมาณ 10 เซน บวกลบสักเล็กสักน้อย ความสูงมันหื้อได้สักเมตรนึ่ง อันนี้เอามา เฮาจะเอาถวายในวันนั้น จ๋ำนวน 15 เล่มอย่างน้อย เอาถวายไหนพ่อง ถวายหัววัดต่างๆ ตี้อยู่ตะลับทับใก้เนี่ย ตลอดจ๋นเถิงเอาไปถวายต้านพระคุณเจ้าตี้เปิ้นอยู่บนพื้นตี้สูง ในป่าในดอย พระบัณฑิตอาสา อย่างตังห้วยบ่าเดื่อกา ห้วยแม่ปูนน้อย แม่ปูนล่าง ห้วยไร่ อันเนี้ย อันนี้เปิ้นอยู่ในป่า เฮาก็จะได้เอาเตียนเนี่ยไปถวายเปิ้น พร้อมกับจตุปัจจัย เป๋นยอดตาน ยอดตานนี่ก็ต๋นละ ตี้ละ ไปกับเตียนน่ะ เตียนเล่มนึ่งก็ยอดตานยอดนึ่ง 1,500 บาทนะ ตั้งเป้าเอาไว้ ญาติโยมตี้จะร่วมเป๋นเจ้าภาพก็ขอเจิญเน่อ เอาไปเอามาอย่างปอจะเกิ่งอ่ะ บ่าเดี่ยวนี้ ปอจะดีฮับโทรศัพท์แล้วเนาะ บ่ฮับเตื้อเน่อ เดี๋ยวมีหยังตี้จะได้บอกได้กล่าวกั๋นแถมนี่ ข่าวงานก๋านกุศล ข่าวงาน ข่าวบริก๋ารเนาะ ประชาชนปี้น้องญาติโยมตี้ถลับทับใก้นี่ตี้ฟังอยู่ในเวลานี้ ต๋ำบลเวียง ต๋ำบลบ้านโป่ง ต๋ำบลป่างิ้ว เนาะ เออ สองสามต๋ำบลตี้ใก้กั๋นนี่ ขอเจิญไปร่วมสรงน้ำพระพุทธชินราชจ๋ำลอง ตี้ ณ ตี้ระหว่างหนตางไปเมืองป๊าว นะ หนตางไปเมืองป๊าว ก่อนจะเถิงบ้านป่าตึง สถานตี้แห่งนั้น หมู่เฮาฮู้กั๋นว่า เป๋นสถานตี้ตี้ตั้งของบ่าหินหลวง บ่าหินใหญ่ บ่าหินก้อนนั้นใหญ่ใหญ่ ปู๊นน่ะจะเป๋น 10 คนปู๊นน่ะ ออบโอบโอบนะ สูงนี่เกิน 2 เมตร บ่าหินก้อนนั้นเป๋นบ่าหินหลวง บ่าหินใหญ่ แล้วก็มีก๋านไปสร้างพระพุทธรูป พระพุทธชินราช แป๋งศาลาหยังไว้หั้นหลายขวบหลายปี๋มาละ ทุกปี๋เฮาก็มีงานมีกิจกรรมอยู่สองเตื้อ เตื้อนึ่งก็มีก๋านทำบุญตานสลากพัด ตานสลากพัดในฤดูพรรษาปู๊นน่ะนะ แล้วก็เตื้อตี้สองนี่ก็มีประเพณีสรงน้ำพระ สรงน้ำพระ ก็ขอเจิญไปร่วมกั๋น ในวันเดือน 9 แฮม 8 ค่ำ ก็คือวันตี้ 29 ตี้จะเถิงนี้ ใผมีบอกฟืนบอกไฟจะเอาไปจิก็ได้ หรือว่าจะมีข้าวน้ำโภชนะอาหาร เอาไปถวายพระสงฆ์ เอาไปเลี้ยงหมู่ปี้น้องจาวบ้านตี้เปิ้นไปร่วมทำบุญนั้นก็ดี เน่อ วันตี้ 29 ณ ตี้บริเวณลานบ่าหินหลวง หนตางไปเวียงป่าเป้า ไปอำเภอปลาว อยู่ในระหว่างตางนั้น ใผผ่านไปผ่านมาก็จะได้หัน ก็บริการข่าวเนาะ หื้อได้ฮับทราบกั๋น นอกนั้นตุ๊ลุงก็บ่ได้ฮับข่าวจากตางใดมา ข่าวบริการนี่ น่าจะมีแต่อี้เนาะ เออ ก็จากวันตี้ 29 ก็ไปวันตี้ 7 ปู๊นน่ะกะ เออ อันนั้นก็วันตี้ 7 คร่าวๆ ก็คือวันตี้ 7 นี่ เวลา 9 โมง ท่านนายอำเภอเวียงป่าเป้ามาเป๋นผู้เปิดงานหล่อเตียนพรรษา เสร็จเรียบร้อยแล้ว หมู่เฮาตังหลายก็ปากั๋นหล่อไป ใผมาก่อนหล่อก่อนได้เลย วิธีก๋านหล่อนั้นก็ตักเตียนตักขี้ผึ้งในหม้อขางนึ่งก๊อก ตักขี้ผึ้งนึ่งก๊อก แล้วก็เอาไปหยอดใส่แบบพิมพ์หล่อเตียน หื้อมันได้เก้าเล่ม นึ่งก๊อกนั่นนะ ตักเตื้อเดียว บ่ต้องปิ๊กมาตักแถม หมดไหนหมดหั้น เออ หมดไหนหมดหั้น เสร็จแล้วก็เดินหน้าต่อไปเรื่อยๆ ห้ามย้อนปิ๊กมา จะว่า เออ ข้าตักก๊อกนึ่งเอาไปหดได้เหลือสองเล่มหุ ก็แล้วแต่อะ ต้องเดินหน้าไป ห้ามปิ๊กมา อันนี้หมู่เฮาตังหลายฟังไว้นะ ห้ามปิ๊กมาเอาแถมนะ ตักก๊อกเดียวนะ นึ่งเดียวอะ เออ นึ่งเดียว ต้องแบ่งหื้อมันได้เก้าเล่ม แบ่งหื้อมันได้เก้าเล่ม ในขณะตี้หล่อเตียนไปนั้น ต้องท่องคาถาไปตวย ก๊อกตี้หนึ่ง ก๊อก เตียนนึ่งก๊อก เล่มตี้นึ่ง ท่องว่า อะ เล่มตี้สอง สัง เล่มตี้สาม วิ อย่างเนี้ย ไปเรื่อยๆ อะ สัง วิ สุ โล ปุ สะ ภุ ภะ เล่มตี้เก้า ภะ ภะคะวา ถ้าใผสามารถคุมเกม คุมขี้เผิ้ง คุมอารมณ์ได้ คนนั้นมีสมาธิ มีสมาธิ มีปัญญา สามารถตี้จะคำนวณได้ว่า ก๊อก ก๊อกเดียวเนี่ย เฮาจะหื้อมันได้เก้าเล่มเนี่ย เฮาเยียะจาใด ถ้าบ่มีปัญญาแล้วก็บ่ผดอะ อันเหลือนี่บ่ว่า แต่มันวิดนี่กะ เออ วิดเก้าเล่มนี่กะยุ่งอะ ขาดสติ ขาดศีล ขาดสติ ขาดปัญญา เออ ต้องไปเพิ่มพูนทำไม เพิ่มพูนทำไมเนี่ย บ่ใจ้ว่าปิ๊กมาทำไมแล้วมาอ้อมกำ บ่ใจ้นะ ต้องเพิ่มพูนในโอกาสต่อไป ปี๋หน้าปี๋ในปู้นเนาะ นี่หมู่เฮาตังหลายตี้จะมาร่วมก็จ๋ำไว้เน่อ คนเดียวกะตักได้หนึ่งก๊อก ตางวัดก็จะเกียมก๊อกไว้หื้อ เกียมน้ำบวยไว้หื้อ กะประมาณหนึ่งก๊อกนี่ต้องหื้อได้เก้าเล่ม เออ ได้เก้าเล่ม นี่ ศีล สมาธิ ปัญญา อยู่ในขบวนก๋านหล่อเตียนเก้าเล่มนี่ หล่อไปตวย ท่องคาถาพุทธคุณไปตวย อสังวิสุโลปุสสะภุพะ หรือว่าจะท่องพาหุงนั่นก็ได้ แล้วแต่สะดวก ล้วนแล้วแต่มีเก้ากำ เก้ากำทั้งนั้น พามานา อุกาสะ นะทุเอ นี่ ถ้าจะหื้อมันว่าเต๋มก็ พา มา นา อุก กัสสัต อุก กัสสัต แล้วก็ นัน ทุก เอ นี่ อุก กัสสัต นัน ทุก เอ ถ้าว่าอี้มันยากก็เป๋นหยัง เอาสั้นๆ ตั๋วเดียว พยางค์เดียวเลย อุกะสะนะทุเอ อันนี้ก็เก้ากำเหมือนกั๋น หรือจะท่องเก้ากำตี้เกยท่องมาตั้งแต่เมินปู้นเนาะ หยังอ่ะ ปุทโธ เศรษโฐ ติโลกัสมิง ถ้าเต๊อะกัสมิงนี่มันได้เก้านะ ปุทโธ เศรษโฐ ติโลกัสมิง ลองนับเอาเต๊อะ เออ เหล่านี้เป๋นพุทธคุณญาติโยมตังหลาย เออ ท่องไป ว่าไป หยอดเตียนไป หยอดขี้เผิ้งไป ผู้ตี้แจ้งเข้ามานี่ ก็ขออ่านรายจื้อนี่หื้อหน้อยเน่อ เพราะว่าเปิ้นฝากกั๋นมานะ ฝากมา เออ ถ้าฝากมาเนี่ย ถ้าบ่อ่านเดี๋ยวคนฮับฝากจะลำบากใจ๋ แม่อุ๊ย แม่อุ๊ยปิมปารินคำ เออ แม่อุ๊ยปิมปาคำริน เออ แม่อุ๊ยปิมปาคำริน บ้านหนองบัว อายุ 80 ปี๋ ได้ฝากจตุปัจจัยมา ร่วมทำบุญหล่อเตียนพรรษาเก้าเล่ม แล้วก็บริจาคโรงทาน โรงทาน แล้วก็บริจาคเป๋นก้าน้ำก้าไฟ รวมแล้วยอดปัจจัย 1,400 บาท ได้ฝากลุงหนานนาคมาเน่อ เออ ฝากลุงหนานนาคจอมธรรมมา ได้ฮับไว้แล้วเน่ออุ๊ยเน่อ เออ ฮับไว้แล้วเรียบร้อย แล้วก็มีใผแถม ตี้เปิ้นฝากกั๋นมาเนาะ ตี้เปิ้นบ่ได้ฝากมาก็ว่ากั๋นไป ตี้เปิ้นฝากฮ้ายฝากฮอมฝากมาตังตุ๊ลุงโดยตรงนี่ เออ ก็ลำบากอยู่ถ้าจะเอามาอ่าน เพราะบางคนก็บ่ได้จดจื้อจดเสียง เป๋นสตางค์สดๆ เอาใส่ย่ามใส่ซองใส่ถุงมา เออ ถ้าเฮาไปอ่านผู้ตี้เปิ้นเขียนมา คนตี้เปิ้นบ่เขียนก็จะน้อยอกน้อยใจ๋ เออ ก็ตุ๊ลุงอะ ก็ฮับตี้เดียวกั๋นน่ะ จะได้บ่อ่านหมอนั่น ยังบ่อ่านหมอนี่ ลำเอียง ก็เป๋นอันว่าถ้าผ่านตุ๊ลุงก็แล้วไปเนาะ ขออนุโมทนากู้คู่กู้คนเน่อ ตี้แจ้งมาตังไลน์ก็หลายผู้หลายคนเหมือนกั๋นเน่อ แม่จิรพันธ์ โมปอนะ แล้วก็ใผแถม น้องพรรัตนัง ปู่ส่งคาถา จะท่อง ท่องไปก่ะ ในปฏิทินเนาะ ในปฏิทินนั่นก็มี อสังวิสุโล ปุสะภุพะ ในปฏิทินเนาะ ถ้าบ่ได้ปฏิทินก็ต้องมาเอาอะ เหลือหั้นบ่กี่แผ่นอะ สักสองสามแผ่นเนี่ย ในปฏิทินบ่มี แม่นอะ ในปฏิทินบ่มี เป๋นคาถาปี๋นี้เป๋นอะหยังนะ ในปฏิทิน อิติปิโสวิเศษเสอิกหา เนาะ มันมีอยู่ในฮูปเน่อ อยู่ในฮูป อสังวิสุโลนั่นน่ะ ในปฏิทินบ่มี วันนั้นบอกหื้อป้าล่าว่าไปผ่อในปฏิทินดอ อี้ว่า ป้าล่าเมียงผานน่ะ เป๋นว่าในปฏิทินบ่มี คุณแม่โยมจงดี เชื้อกันทา อันนี้ก็จะมาร่วมเป๋นเจ้าภาพตวย มาร่วมเป๋นเจ้าภาพโรงทานอาหาร เป๋นเจ้าภาพเตียนพรรษา เป๋นเจ้าภาพหยอดเตียน นี่ หลายเจ้าภาพ พร้อมกับทีมงานคณะจะมากั๋นหลายผู้หลายคนอยู่ แล้วก็มีไปแถม โอ้ หลายผู้หลายคนเน่อ คุณกนกพิชัยนา ชัดเจนดีเจ้า อนุโมทนา อันนี้ก็ทีมของคุณกนกพิชเนี่ยก็จะมากั๋นหลายผู้หลายคนอยู่ ทีมของคุณน้องพรรัตนังนี่ ฮับเป๋นเจ้าภาพยอดตาน ฮับเป๋นเจ้าภาพโรงอาหาร แล้วก็ใผแถม พนิตา พรหมมินทร์ อันนี้ก็แจ้งมา แจ้งมาก็มากหน้าหลายต๋าเน่อ ญาติโยมตังหลาย แจ้งมาตังไลน์นี่นะ บางคนตี้บ่ได้อ่านก็ขอสุมาเน่อ อย่าไปว่าอั้นว่าอี้เน่อ บางเตื้อก็มันบ่ตันได้เปิดไลน์สักกำ เผื่อมาเปิดแถมกำ ปอปิดสถานีไปแล้วไอ้เนี่ย เอ้ย อันนี้ก็ใผนี่ นายโสภณ มาละ อย่างนั้นน่ะ อันนี้โอนเข้าบัญชีไปแล้ว 1,500 บาท ขออนุโมทนาเน่อ นี่ในกลุ่มคลื่นสีขาวเพื่อชาวประชา ในกลุ่มคลื่นสีขาวเพื่อชาวประชา อาจ๋ารย์โสภณ อาจ๋ารย์สายทอง มาละแซมอีกอะเนาะ พร้อมลูกหลาน แล้วก็มีใผแถม อันนี้ตี้เปิ้นส่งข่าวมาตังไลน์เนาะ อันนี้ใผยกมือไหว้นี่ เอาละ ยกมือไหว้กราบสาธุเจ้าแสงแก้ว คงจะฟังกั๋นอยู่ แม่น้อง แม่น้องนี่อยู่ไหน แม่น้องอยู่สันกำแพง แม่น้องอยู่สันกำแพง น้อมกราบไหว้สาธุลุงหลวงปู่เจ้า มีโอกาสก็ร่วมทำบุญกั๋น แล้วก็แม่จิ๋น แม่จิ๋น แม่จิ๋นบ้านแม่ขจารฟังอยู่ อันนี้ใผแถม คุณโยมทองหน่อย ทองหน่อยกับทองหนุ่ย บ้าน อันนี้อยู่บ้าน อยู่วัด วัดวังหงส์ วัดวังหงส์เมืองแป้ ฟังชัดเจนดี วังหงส์เมืองแป้ ร่วมทำบุญมาตวยเน่อ วังหงส์เน่อ แม่อุ๊ยเดือนเพ็ญ ทิมวาง แม่อุ๊ยเดือนเพ็ญ ทิมวางนี่ แม่อุ๊ยเดือนเพ็ญ ทิมบาง แม่อุ๊ยจันทร์เรือนใส แม่อุ๊ย แม่อุ๊ย มันหยังนะ เขียนไว้ในหัวเจ้านี่ สามคน สามปี้น้อง สาม เอ้ย สามสาว เออ อันนี้ก็จะมาร่วมเป๋นเจ้าภาพยอดไตรยตาน เป๋นเจ้าภาพเตียนตวย ฟังอยู่อี้หว่า เออ เอาไปแถม อันนี้ก็มีโยมรัตดา บ้านห้วยเข้ากำ ฟังอยู่เน่อ แล้วก็มีคุณโยมสายฝน จันทร์กุณะ อันนี้ก็หนองผาขาว หนองผาขาว หนองผาขาวเนาะ ก็ฟังอยู่ วันตี้ 7 มาร่วมกั๋นเน่อ ญาติโยมตังหลาย ตี้ได้ส่งไลน์มาก็ดี บ่ได้ส่งมาก็ดี สาธุ สาธุ ฟังหลวงตา ผ่านทางนี้ก็ได้เนาะ ถ้าใผฟังตางวิทยุมันดับไปก็ฟังตางโทรศัพท์หั้น ลุงหนานฮ้าว โอ้ อันนี้เรื่องพระเต้น พุทโธเศรษโฐ แม่อุ๊ยน้อง ไอ้อุ๊ยน้องนี่มาป่างิ้วนี่เนาะ เออ ฟังอยู่ หายไวๆ เน่อ อุ๊ยน้องเน่อ จะได้ปันได้ไปขายหมากถั่วเน่าเอิบ อุ๊ยจันทร์เอิบ ต่อไปมีแผแถม ป้ออุ๊ยลุงล่า เออ ป้ออุ๊ยลุงล่า ลุงล่าชมพู อันนี้ก็ฟังอยู่ก้าเนาะ อุ๊ยล่าเนาะ ป้อล่าชมพู ป้อล่าแม่บัวลอย อันนี้มีใผแถมส่งมา เออ นอกนั้นถ้าเกิดว่าบ่ตันได้นี่ก็ขอสุมาอภัยเน่อ อันนี้คุณอรุณ ร้านสาธุประดิษฐ์การเบาะ นี่กรุงเทพฯ ฟังอยู่ ฟังตางออนไลน์เนี่ยเนาะ กรุงเทพฯ ขออนุโมทนากับศรัทธาญาติโยมทุกผู้ทุกคนเน่อ บุญมาวงศ์ตุ่นว่าจาใด หันโทรศัพท์มาบ่ได้ฮับ มาร่วมตวยเน่อ บ้านเก่าบ้านหลัง เออ ถ้าบ่มาเดี๋ยวป้ออุ๊ยแม่อุ๊ยจะถามหานะ มันหายไปไหนอะ เออ เออ มาแอ่วมาแหวง อันนี้แผแถม ในกลุ่มของเดชอุดม เดชอุดมนี่ฟังอยู่ก้าเนาะ เอาข้าวน้ำโภชนะอาหารมาตั้งเป๋นโรงทาน ซ่าใบเมี่ยงเน่อ ปี้น้องตางป่าเมี่ยงเจียงดง จะเป๋นป่าปางอั้น ปางน้ำถุ ปางห้วยหม้อ ปางขุนลาว ปางปงอ้อ ปางแฟน ยายหนตางนี่นะ มีแผปางหยังนะ ปางห้วยคุณพระ ปางบักกาด ปางห้วยทราย ปางแม่หาง เออ อันนี้ก็มาร่วมกั๋นเน่อ ปางมันหยังแถม เออ ปาง พุดมาปางห้วยไร่เนาะ ห้วยไร่ แม่ปูนน้อย แม่ปูนหลง มีโอกาสก็มาเน่อ มาร่วมกั๋น อ้าว เจริญพร ว่าจาใด ฮัลโหลเจ้า สวัสดี ยามค่ำคืน อ๋อ จะสอบถามว่า หล่อเตียนนี่นะเจ้า เออ สอบถามว่าจาใดพ่อง เตียนว่า ถ้าโอนตังไปเนี่ย มันจะได้สักกี่แผ่น โอนตัง ถ้า 100 ได้กี่แผ่นเจ้า เออ 100 ก็ห้าแผ่น เพราะว่า แล้ว เปิ้นหื้อจำหน่ายแผ่น 20 บาทต่อปี๋แล้ว อ๋อ แล้วก็เปิ้นจะมีเป๋นนามลงมาก่อเจ้า เออ แม่นก่ะ จื้อ ไอ้นามปี๋เกิดนั่นนะ เจ้า เออ นั่นปี๋เกิด เจ้า เออ คน พอดี จื้อหยัง เกิดปี๋หยังเนี่ย อ๋อ เจ้า พอดี คือลูกสาวแอดไลน์ไปอี้เนี่ยเจ้า เออ เบอร์นี่นะ เออ นี่เบอร์หยัง เบอร์ 086 ก่อ บ่ใจ้ ได้ 086 บ่ใจ้เจ้า เออ ถ้าแอดไลน์ แอดเบอร์ 086 นะ อ๋อ แอดไลน์นี่ 086 เออ เออ แล้วจะบอกเบอร์มันเดี๋ยวนี้นะ มีปากกาสมุดหั้นก่อ รอกำหน่อย เดี๋ยวหื้อลูกสาว พอดีเจ้าต๋าบ่หันเจ้า เออ ถ้าอั้นก็เดี๋ยวโทรมาหาใหม่ก็ได้เน่อ หลังรายก๋านเน่อ เอาบอกเลยเจ้า บอกเลยเจ้า เออ 086 086 แม่ก็ว่าไป 181 181 0423 0423 เออ 086 181 0423 ถามในหั้นกะ เออ ถามในแอดไลน์นี่กะเจ้า อันนี้ถ้าแอดเข้าไป บันทึกจื้อเข้าไป มันจะไปโชว์ในไลน์ ในไลน์ อ๋อ จื้อไลน์นั่น ตุ๊ลุงดอยเนี่ย อ๋อ ถ้าใผ เจ้า ถ้าใผมีสตางค์จะเอาโอนเข้าเบอร์นี่ก็ได้ ตี้เรียกว่าพร้อมเพย์นี่นะ อ๋อ เออ เจ้า เออ เจ้า พอดีเจ้าอยู่จังหวัดน่านนี่แหละเจ้า เออ โอ้ อยู่ไก๋เนี่ยเนาะ เจ้า เออ เออ อยู่อำเภอหยังมัน จังหวัดน่าน อำเภอภูเพียงเจ้า อำเภอภูเพียงนี่ ฟังสถานีใดจ๊ะ 104 เจ้า 104 คนภูเพียงอะเนาะ เจ้า แถววัดพระธาตุ แถววัดพระธาตุแสแห้งนะเจ้า อ๋อ ใก้ๆ นั่นกะ เออ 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 อ๋อ สาธุ สาธุเน่อ เจ้า จะได้จะแอดไลน์ไปเนาะ เออ แอดไลน์มาเน่อ สาธุ เจ้า อนุโมทนา ฟังเจ้าอยู่เจ้า เออ นั่นน่ะ นั่นน่ะ ฟังกั๋นไป ได้บุญกั๋นไป ฟังเจ้าอยู่เจ้า เออ เจ้า วันนี้เจ้า 299 1299 อ้าว เหลือเวลานิดหน่อย โทรมาได้เลย 093 272 2499 093 272 2499 โทรมาก็ มีอะไรถามก็ถามกั๋นเสียหน่อยเน่อ 091 07 เรื่องเกี่ยวกับหล่อเตียน หล่อเตียน เจริญพร ไหว้สาเจ้าครูบา แม่ เออ จันทร์ใส แม่เดือนเพ็ญ พิมพ์หว่าง แม่อำมาลา วงแหวนเจ้า สามคน เออ แม่อำมาลานี่กั๋นเนาะ มันขาดแม่อำมาลา วงแหวน กึ๊ดใจ๋บ่ออกเนาะ แม่อำมาลา วงแหวน เปิ้นอยู่แม่ริมปุ้น สามคน อ๋อ รับหนึ่งสังเน่อเจ้า อนุโมทนา สาธุ ชัดเจนดีเจ้า ไหว้สาเจ้า ไหว้สา โชคดีมีชัย หลับดีฝันดี เออ แม่อำมาลา ตี้จริงก็เขียนไว้แล้วอะ แต่ว่าบ่ได้เอามานี่ เจริญพร ไหว้สาเจ้า ตุ๊ลุงดอย ไหว้สา ใครเอ่ย ลุกไหนมารายงานตัว บ้านอุโมงค์ละปูนเน่อ บ้านอุโมงค์ละปูน วันตี้ 25 วันตี้ 25 โอนไปเข้าบัญชีตุ๊ลุง 840 บาทนะเจ้า อ๋อ 840 บาทนี่ของแม่อุ๊ยเนาะ จื้อหยัง แม่พวงผักกาเจ้า แม่พวงผักกา เจ้า อนุโมทนา รับทราบเน่อ โอนเข้าบัญชีตุ๊ลุงเนี่ยกะ เออ เออ อั้นกะ มีเวลาก็มา เจ้า มีเวลาก็อนุโมทนากั๋นไปเนาะ เจ้า เออ โอ้ ทีแรกจะไปตวยต้านประสิทธิ์ ต้านประสิทธิ์เข้าโฮงบาล เดี๋ยวจะไปสะกำไหว้ไป เออ ตานเตียนวัดลุงเนี่ย ได้ยินข่าวอยู่นะ แต่บ่ได้ยิน บ่ได้หันเอกสารมาบอก บ่ได้ไปแล้วตุ๊ลุง เออ ไปเข้าโฮงบาลแล้ว เฮ้ย ไปหยังปุ้นเนาะ เส้นเลือดเปิ้นแตกเนี่ย เขาโทรมาบอกข้าเจ้าอะ เออ นั่น โอ้ มันล้างนัก เจ้า เหียก้าอั้น เหมารถตู้บ้านอุโมงค์นี่ได้เถิงสองตันก่อน ว่าจะไปตานเตียนเก้าจอมเนี่ย เออ ตี้ว่าจะไปเก้าจอมนี่นะ เดี๋ยวนี้เปิ้นโทรมากี้ว่าบ่ได้ไปแล้วเนี่ย เออ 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 เจ้า เจ้า โอ้ ก็ขอส่งก๋ำลังใจ๋หื้อเปิ้นได้ห่มได้หายไวๆ เน่อ เจ้า เจ้า เออ เออ กราบไหว้สาเจ้า สาธุ สาธุ โจคดีมีชัย หลับดีฝันดี สารภี ฝนตกอย่างหนักครับท่าน หาคนได้แล้ว แต่พอดีที่บ้านมีฉลอง มีฉลองน้ำพระธาตุ เลยบ่ได้ไป ยกเลิกไปก่อน เออ ไม่เป็นไร ไว้โอกาสต่อไปแน่ คุณโยมรุ่ง โยมรุ่งรถตู้ เจริญพร ไหว้สาเจ้าตุ๊ลุง ไหว้สา แม่อุ้ยอินเน่อ แม่อุ้ยอิน สี่คนนี่ล่วงขี้ผึ้งไป 7 กิโลแล้วเนาะ ตุ๊ลุงเนาะ เออ ตุ๊ลุงเนาะ เออ รายงานมาแต่เมินละ ท่านอาจารย์มหาบอกแล้ว อ่ะ บ่ได้ใค่ไปอ่ะ บ่ได้ใค่ไปหาป้าหล่อเตียนอ่ะ เออ นี่นะไปอ่ะ ไปมาดีใค่ไปบ่ได้ ต้องมา มันจะคนเดียวอ่ะ ตุ๊ลุง แต่ถ้าว่าอันอ่อนมันเดือนนี้ไปได้กลับไปขึ้นรถพุ้นอ่ะ อ๋อ อันรถเวียงของป้ามันจอดตี้ตังเสือนั่นเหรอเนาะ เออ นั่นกะ เออ ถ้าป้าอ่อนมันเดือนนี้ไปได้กะ คนเดียวไง ป้าเฒ่าไงเนี่ย เออ แล้วอันพระครูอันจุติตานุรักษ์เมืองฝางไม่มีงานจ้ะ ก็มีงานนั่นกะ งานแม่นหยังนะ เกี่ยวกับพระเจ้าฝางนั่น มันงานสามหิวอ่ะ เออ ตุ๊ลุงบ่ฮู้รายละเอียดเน่อ ไอ้ตังสามหิวนะ บอกเฒ่าว่าแม่อุ๊ยยังร่วมทำบุญวันอยู่ เออ เออ เอาเต้าอี้ก่อนเน่อ เดี๋ยวหื้อรายอื่นเปิ้นเข้ามา สาธุ สาธุ เออ เออ อันนี้ก็จักยาวบ่ได้เน่อ ถ้าบ่ใจ้เกี่ยวกับหล่อเตียน ปกติธรรมดาก็อู้แบบธรรมดา ธรรมดา เจริญพร เจ้า ไหว้สาเจ้า อ้าว ไหว้สา ไหว้สา ลูกตังใดมา อันนี้ตุ๊ลุงดอยแม่นก่อ แม่นแล้ว ตุ๊ลุงดอย มาแตนตุ๊ลุงห้างต่ำ เออ แตนตุ๊ลุงห้างต่ำ ฟังกำแพงหินนะกะเจ้า เออ นั่นเต๊อะ เออ บ่ฮู้จักกะเจ้า ได้มาอยู่เนาะ กะนั่นนะ อันจะได้ไป บ่ได้ไป เออ มาเต๊อะ มาเต๊อะ มันจึงได้มา พูดเหรอ เออ วันไปวัดแม่ของไข่ก่อนวันตี้ 5 นี่ ไปอยู่ ต้องไปเอามื้อไปนะ ถ้ามาอั้นเปิ้นมาเฮากะ เออ วันตี้ 5 วัดแม่หนองไข่ ตุ๊ลุงแดงเปิ้นจะสรงน้ำพระธาตุ แม่นแล้ว เออ ถ้าบ่ได้ไปปู๊น จะไปแม่หนองไข่ จะเอาเมี่ยงไปฝากเน่อ เออ ไปตี้ไหนก็ได้ ปะกั๋นไหนก็บริจาคกั๋นหั้น จะลวดฮอมมันหล่อเตียนโดยนะ ได้เลย เจ้า ต๋ามสะดวก ต๋ามสบายเน่อ เอาสะดวกว่าเนาะ เจ้า สะดวกอย่างใดก็เอาอย่างอั้น จัดไปมา มันมาบ่ได้อีกก็มีลูกเนาะ แม่นละ เออ อย่างแม่อุ๊ยอินนั่นกะ แม่อุ๊ยอินกำเมิงอะ จัดใค่มา มาบ่ได้ แม่นละ เอ้า สาธุ เดี๋ยวสายอื่นเข้า อนุโมทนา เอ้า เหลือเวลาอีกนิดหน่อย 093 272 2499 เจริญพร เจริญพร โอ้ย ใผ แม่ใจบุญ ผู้กำยาวจังหวัดพะเยา เออ แม่อุ๊ย แม่อุ๊ยบุญนี่กะ บุญเบิกบาน เออ แม่อุ๊ยบุญเบิกบาน ผู้กำยาว เจ้า โอนเข้าบัญชี 100 บาทเด้อ ได้เลย เทียนพรรษาเด้อ ได้เลย เตียนพรรษา 100 บาท แม่อุ๊ยวุ่นเนาะ เบิกบาน ผู้กำยาวจังหวัดพะเยา เออ แม่อุ๊ยวุ่น วุ่นแล้วก็เบิกบานนี่หว่าเนาะ โอ้ วุ มันเป๋นวุนบาน วุนเบิกบาน รับทราบ พบ กันชาวจังหวัดพะเยา เออ รับทราบ อนุโมทนา โอนแล้วยะ เจ้า เออ 100 บาท เออ 100 บาท สาธุ สาธุ บุญก้ำบุญจูเน่อ สาธุ บุญก้ำบุญจู บุญกุศลปกห่ม หลับดีฝันดี 0932722499 27 0932722499 เจริญพร เจริญพร ว่าได้ ดักปิ้ง เฮ้อ ยังดักปิ้งไปเหรอ ว่าได้ก็ไม่ว่า ว่าได้ เจ้า ข้าพเจ้า ตุ๊ลุง เออ ไหว้สา ไหว้สา ได้มาอยู่เนาะ เจ้า กำนวนบุรีรัมย์เจ้า เออ แต่วันนั้นแม่หมอบอกว่าจะได้มาอยู่ แหละ กำเดียวนี่ ตี้แรกว่า ก็จะไปรถเปิ้น แล้วก็สี่ห้าคน ลำเดียวคนแรกก็ใค่ไป ก็ได้ก็หารถสักคันอีกอะ เออ ก็ซ้ำดีก่ะ จะได้ เจ้า จะได้มาเป๋นกลุ่มของเฮาไปเลย เจ้า ใก้ๆ กั๋น ยังแควนน้อย อันน้องสาวว่าอัน เฮาเอาโต๊ะจีนสักโต๊ะบ่อยเนาะ เออ เหมาเลย น้องสาวจวน เหมาเลย เอาเหโต๊ะ เจ้า เต้าใดก็ 1,000 บาท แล้วก็จะได้โอนไปก่อนกะ ก็คือกั๋น โอนไปก่อนก็ได้ เอามาออกวันนั้นก็ดี ก็เอาไปเอาบ่อัน เออ เอาไปตวยเอาเนาะ เอามาตวยก็ดี เจ้า ลุงละบุญว่าหันปะตุ๊ลุงมากะ เออ นั่น มากับป้ากับตุ๊ลุงก็ตึงมีในงานเฮา ไปไหน ไปวันนั้นได้หันสักกำ เออ ไปวันนั้นได้ปะกั๋นสักกำ เจ้า หันหน้าอยู่มาแล่น หันหน้ามาแล่น มาแล่นให้แซ่บ มันจั่งอย่างอั้นเนาะ น่ะ โอนก็ได้ โอนเลย ถ้าสะดวก เจ้า โอนก็โอน ตี้จะเอาไปหล่อเตียนนี่ก็เอาไปเอาเนาะ เออ อันนั้นก็เอาไปหล่อเตียน เอาไปปักต้นมันเอา เจ้า เจ้า อันนั้นมันบ่รอปะกั๋นลูก เออ ปักต้น ปักต้นนั่น หมดเวลาแล้วเน่อ เจ้า เออ หมดเวลาแล้ว ศรัทธาญาติโยมตังหลาย เจ้า ใน สาธุ เออ สาธุ สาธุ คุณแม่โยมแม่คำนวณ เหลือเวลา หมดเวลาแล้ว แต่มันเหลือนี่ 8 9 มันเหลือนี่ 6 มันจั่งบ่แน่นะ 5 เตื้อเหลือเต้าอี้แล้วเปิ้น 8 เออ มันบ่เต้ากั๋นนะ 4 ของเฮากับของสถานี เอา รับต่อไป เจริญพร เจ้า จากแม่สายเนาะ แก้วแม่สายนี่ เออ โอ้ย แม่อุ้ยแก้ว ไปใส่หอมเปิ้นเถอะเนาะ มีใผจัดก๋านลูกผู้เลย หอมคนเดียวเลย อยู่คนเดียวอะ ไปก็บ่ลูกอะ เออ อยู่คนเดียวก็หอมคนเดียวแล้วกะ ไปติดต่อคนเดียว มีใผใจ๊ใผจ่อยแล้ว เออ ลูกนี่ไปหาวันตี้ 7 ปู้นก่อน ก่ำลังมีสักคนกะ คาถา คาถาอสังวิจุโลพุทธะภูพะนี่มันอยู่ในอัน พระกัณฑ์ไตรปิฎกเนาะ เออ แม่น เจ้า อันนั้นบ่ว่ากั๋น ว่ากั๋นว่า ถ้าหากว่าจะหอมอะ เออ ละอ่อนเขาก็ได้ ใผก็ได้ตี้ฮู้จักมักคุ้นกั๋นน่ะ บ่ว่าหอมหื้อแม่อุ้ยเต้าอั้นเต้าอี้ แล้วแม่อุ้ยเอาตังค์หื้ออีกอะ แล้วก็อันตี้อัน อันแล้วนั่นล่ะ ตี้ลายนั่นน่ะ นั่นแม่นไหนอะ เตียนน่ะ ตี้เจ้าบริจาคไปน่ะ อันตี้อันพระธาตุสองเมืองน่ะ เออ แม่นไหนไปฮู้ มันหลายปี๋ละ มันเป๋นเบอร์ลายแน่ เออ พระครูปฏิภาณนะ เออ เออ ถ้าบอกนั้นเบอร์มันหยังเนาะ เออ เดี๋ยวเวลาจะหมด จะบ่ได้อู้กั๋นละ เดี๋ยวสถานีเปิ้นจะตัดละ เอาเบอร์ บันทึกเบอร์เข้าไปในไลน์เนอะ เจ้า เออ 0861810423 นั่นนะ ในปฏิทินก็มี เบอร์นั่นน่ะ เออ ขอถือโอกาสนี้ ขอถือโอกาสนี้ ขอถือโอกาสนี้อำลาญาติโยมตังหลายก่อน เพราะว่าเดี๋ยวสถานีเปิ้นจะปิดเสียก่อน ขอกุศลผลบุญได้ปกปักฮักษา หื้อได้อยู่รอดปลอดภัยเหมือนกั๋นกู้คู่กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ช่วงที่ผมเมามากๆ แล้วไปขับรถ ผมมักเห็นอะไรแปลกๆ